เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือสวัสดีลุงแหนน ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ศรัทธาญาติโยมก็คงแปลกใจ๋ เพราะต๋ามปกตินั้นจะเป๋นรายก๋านของหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงนัน ตุ๊ลุงยองของเฮา แต่เนื่องด้วยวันนี้หลวงลุงเปิ้นติดศาสนกิจในเวียงเจียงใหม่ ไม่สามารถมาดำเนินรายการได้ วันนี้ก็ติดกั๋นหลายรูปหลายองค์นะ ฉะนั้นเปิ้นก็เลยได้มอบหมายรายก๋านนี้หื้อกับเกล้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้มาดำเนินรายก๋าน มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 18 มกราคม พุทธศักราช 2565 เดือน 4 เหนือ เดือนยี่ใต้ แฮมมานี่ 2 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้เป๋นวันสำคัญ เป๋นวันหยุดราชก๋านแถมวันนึ่ง วันนี้นะ เป๋นวันหยุดจาใด เป๋นวันก๋องทัพไทย วันนี้ ตางราชก๋านโฮงฮ่ำโฮงเฮียนก็หยุดแถมแล้ว เนื่องด้วยว่าเป๋นวันก๋องทัพไทยวันนี้ วันตี้ 18 นี่นะ เพราะมกรานี่จะหยุดนัก วันเด็ก วันครู วันก๋องทัพไทย เริ่มตั้งแต่ขึ้นปี๋ใหม่มา ขึ้นปี๋ใหม่ก็หยุดละ แล้วก็มาวันเด็กแห่งชาติ หยุดละ วันครู หยุดแถมละ วันก๋องทัพไทย โด ศรัทธาญาติโยมว่า เดือนมกรานี่หยุดนักนะ มกราพฤษภานี่ จะเป๋นช่วงตี้งานหยุด วันหยุดนัก โอ้ ก็นะ ละอ่อน ละเอกละอ่อนก็ปอบ่ได้ฮ่ำบ่ได้เฮียน เออ น่าเอ็นดู ละเอกละอ่อนปอบ่ได้เข้าโฮงฮ่ำโฮงเฮียน จะเข้าโฮงฮ่ำโฮงเฮียนก็โควิดวะ อะหยังวะ ปี๋นี้หยังล้ำเหลือ แล้วเมื่อใดจะจบกั๋นนี่ ก็ตึงว่าว่ามานะเนาะ เออ มันจบ มันหมดเมื่อใดก็จบเมื่ออั้นนะ ศรัทธาญาติโยมว่า เออ เปิ้นถามว่าตุ๊ลุงโทรมาถามผมประเดี๋ยวนั้นนะครับ ตุ๊ลุงเปิ้นติดงานอะหยังไอ้หรอ เออ อันนี้เปิ้นติดงาน เปิ้นทำบุญในเวียงปุ้น เปิ้นติดงานในเวียงปุ้น ในวัด วัดดอนจั่น วัดดอนจั่นเจียงใหม่ปุ้นนะ บ่ใจ้ว่าวัดดอนจั่นเวียงป่าเป้านะ วัดดอนจั่นเจียงใหม่ หลวงลุงเปิ้นติดศาสนกิจเนาะ รายก๋านสารธรรมยามแลง โอ้ บ่ได้แจ้งรายก๋านเตื้อไว้ รายก๋านสารธรรมยามแลง ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ซึ่งเป๋นผู้อำนวยก๋าน แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก 98.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุบ้านทุ่งเรดิโอ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ ก็ 89.50 บ้านทุ่งเรดิโอเนาะ เปิ้นถวายเวลา 1 ชั่วโมง สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุวัดศรีปันเงิน สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง กะ อาตมาจ๋ำจื้อสถานีเปิ้นบ่ได้ แต่ว่าจ๋ำจื้ออันสถานีเปิ้นนะ จื้อสถานีเปิ้นจื้อหยัง วัดศรีปันเงินนะ เออ แล้วก็แหมหลายสถานีเน่อ ตี้เปิ้นฮับสัญญาณในช่วง 3 โมงเถิง 4 โมงนี้ พอ 3 โมง พอเถิง 4 โมงก็คลื่นป้ออุดมก็ตัดไป เปิ้นก็จะลาไป เฮาจะได้ลาคลื่นป้ออุดม แล้วก็มาต่อกั๋นด้วยบรรดากลุ่มคลื่นสีขาว กลุ่มคลื่นสีขาวของเฮานี้ก็จะมาปะกั๋นช่วง 4 โมงเถิง 5 โมงแหมกำนึ่ง วันนี้อาตมาจัด 4 ชั่วโมง วันนี้ 3 โมงเถิง 5 โมง แล้วก็ 2 ทุ่มเถิง 4 ทุ่ม วันนี้อาตมานั่งจัดนี้ 4 ชั่วโมงเน่อวันนี้เนาะ ขอบคุณเน่อ อนุโมทนาขอบใจ๋ศรัทธาญาติโยมตี้ยังบ่ละกั๋นเตื้อ ฟั่งละฟั่งหนี ฟั่งก้ายฟั่งหน่าย ฟั่งจังกั๋นเตื้อเน่อ วันนี้เถิงจะอยู่เมินหน่อยนะ ครับ อันนี้ก็ขอตอบศรัทธาญาติโยม ศรัทธาญาติโยมว่าท่านอาจ๋ารย์ หลังจากท่านอาจ๋ารย์จัดแล้ว 3 โมงเถิง 5 โมง ท่านอาจ๋ารย์ปิ๊กไปวัดกา แล้วท่านอาจ๋ารย์มา 2 ทุ่มก็ โอ้ บ่ไหวแล้วศรัทธาญาติโยม อาตมาก็ต้องจึ่งอยู่เนี่ย อาตมาบ่ปิ๊กไปปิ๊กมาแล้วลู มาอยู่นอกตัวจริง ๆ อาตมาจะปิ๊กไปปิ๊กมา มันก็กะเดียวก็ได้ไป กะเดียวก็ได้มา โชเฟอร์เปิ้นจะด่าหัว เออ มันอยู่นอกตัวจริง กะเดียวอาตมาก็อยู่ต๋ามเนี่ยกะ อยู่จึ่งๆ อาตมาก็จึ่งอยู่สถานีเนี่ย เถิงเวลาก็มาออกรายก๋าน อาตมาก็แวบไปแวบมาเนี่ย อยู่กับเจเจเนี่ย แวบไปแวบมา ศรัทธาญาติโยมว่า อาตมาบ่ปิ๊กลู่ เดี๋ยวอาตมาหื้อโชเฟอร์มาฮับ กะเดียวก็ปิ๊กไปแหม กะเดียวก็มันไปไหวจะใด ตึงเฮาตึงเปิ้นมันล้าแหละ เออ ถ้าได้ปิ๊กไปแล้วกึ๊ดยากจะมาแหมแหละ ก็เลยบอกโชเฟอร์ว่าบ่ต้องมาละ มาฮับ 9 โมงเกิ่งปู้น 3 ทุ่มเกิ่งปู้น เออ 3 ทุ่มเกิ่งก้อยมา แต่อาตมาจะจึ่งอยู่เนี่ย อาตมาบ่ปิ๊กละ 3 ทุ่มเกิ่งปู้นก้อยมาฮับ ก็คืออาตมาออกรายก๋านก็จับปอดี 4 ทุ่ม แน่ ศรัทธาญาติ ถ้าอาตมามาเตื้องนะ อาตมามาอยู่เนี่ยนะ ภาคข้อตอน เออ ภาคแลงป๋ายๆ อะ อาตมาถ้าได้มาจัดนี่นะ ภาคแลงป๋ายๆ อาตมาจะมานั่งอู้นั่งจ๋าศรัทธาญาติโยม 2 ชั่วโมงกา 3 ชั่วโมงกา ก็แล้วแต่ต้านบิ๊กบอสเปิ้นจะหื้อ ต้านบิ๊กบอสเปิ้นหื้อเวลาเต้าใด อาตมาก็มานั่งบริหารเวลานั้นนะ ศรัทธาญาติโยม บางเตื้อเปิ้นหื้อช่วง 6 โมงกา สมมุตินะ บางเตื้อต้านพระครูณัฐพงษ์เปิ้นบ่ได้มา ต้านบิ๊กบอสฮ้องแล้วลอ เณรลักษณ์มาเน่อ อาตมาก็ต้องฟั่งมาก่อนเวลา อาตมาต้องมานั่งกะ นั่งเกียม นั่งหยังหื้อเรียบร้อย อันนี้เฮาสมมุติกั๋นนะ สมมุติกั๋น แต่คืน ค่ำนี้ต้านอาจ๋ารย์ต้านพระครูณัฐพงษ์ก็จะมาอยู่ อันนี้เฮาอู้กั๋นบ่ดาย ถ้าอู้เถิงรายก๋านตี้อาตมาทำนี่นะ ฮ้องว่า โอ้ เปิ้นอย่ามาขับไป หมั่นไป หมั่นปิ๊กล้ำเหลือ อาตมาบ่ปิ๊ก มีก้าโชเฟอร์ถ้าปิ๊กไปก่อน ถ้าเรียบร้อยอาตมาก็อยู่จึงอยู่ต๋ามเนี่ยกะ จ๋นไปเถิงเวลาของตั๋วเก่า ถ้าเป๋นวันอื่น ถ้าเป๋นวันอื่นนี่บ่มีรายก๋านเฮา สมมุติว่ามาเข้า 3 โมงเถิง 5 โมง มันมีหยัง มันมีรายก๋านเฮา อาตมาก็เปิดละ 6 โมง 5 โมงป๋าย ก็บอกโชเฟอร์มา มาเต๊อะ 5 โมงป๋าย แต่ถ้าอาตมาต้องมีรายก๋านตี้ต้องจัด ก็ อย่า เฮาจะไปจะมามันก็ลำบาก ไปมา ไปมา ตี้ดีๆ ก็ ตี้แน่ๆ เฮาก็ ถ้าเฮาจัดอยู่อี้ เฮาก็พักไว้เนี่ย อยู่เนี่ย อาตมาก็เจาะแจ๊ะจ่องแจ๋งไปต๋ามเนี่ย ขอบคุณต้านอาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะครับ ตี้ว่าเปิ้นได้ฮับสัญญาณ 104.50 เปิ้นฮับแล้ว เจเจว่าขอบคุณครับ เนี่ย บางทีอาตมามานั่งจัด ศรัทธาญาติโยมใค่ฮู้ลอ ต้านหยังปิ๊กไปปิ๊กมาลอ ศรัทธาญาติโยมจินตนาก๋านเอาคนเดียวนะ จินตนาก๋านเอาว่าหยังปิ๊กไป กะเดี๋ยวก็ปิ๊กไป กะเดี๋ยวก็ปิ๊กมา ตี้แต๊ใผบ่ฮู้ใจ๋อาตมาหรอก อาตมาจะปิ๊กเนี่ยหยัง ปิ๊กไปปิ๊กมา อาตมาก็กึ๊ดยากเหมือนกั๋นโล ล้าเหมือนกั๋นโล ขี้คร้านเหมือนกั๋นโล ว่าซื่อๆ ไปไปมามา ขี้คร้านเหมือนกั๋นโล อาตมาก็ต้องจึงอยู่เนี่ย อันสมัยตี้เฮาดำเนินรายก๋านใหม่ๆ เฮาบ่ฮู้เรื่องหรอก ไปกะเดี๋ยวก็ได้ปิ๊กมานะ พอเฮาไปสักสองสามรอบก็ โอ้ บ่ไหวแล้ว โชเฟอร์ก็เดือดร้อน ยังบ่จึงอยู่หั้นเลย ต้องจึงอยู่หั้นกะ ภายหลังมาเฮาก็ฮู้ว่า เปิ้นก็มันอิดอะ รถก็วิ่งไปวิ่งมา ยิ่งบ่าเดี่ยวซ้ำหาย ศรัทธาญาติโยม น้ำมันก็แปง น้ำมันก็แปง อย่า ศรัทธาญาติโยมว่าน้ำมันก็บ่ใจ้ถูกๆ แล้วเฮาจะเอาเปิ้นเหาะขึ้นเหาะล่อง อินดูเปิ้นมาก๋านเปิ้นก็จะได้เยียะ ถ้าเปิ้นมาเมากับเฮาก๋านเปิ้นก็บ่ได้เยียะแหมเมาะ ฉะนั้นก็เลยบอกว่าโชเฟอร์แค่ส่งหั้นนะ ละวัดปากตางเจริญนั่นนะ ละตี้วัดหั้น แล้วต้านจะอยู่อย่างใด เรื่องอยู่ เรื่องนี้มันไม่มีปัญหาหยัง มีได้เจเจมาอยู่นี่ อาตมาก็อยู่เนี่ยกะ เถิงเวลาก็ก้อยออกรายก๋าน ถ้าบ่เถิง ถ้ามันบ่มีรายก๋านเฮา เฮาก็ปิ๊ก ถ้ามีรายก๋านเฮา เฮาก็อยู่ จึงอยู่เนี่ย ศรัทธา อันนี้ก็ตอบปัญหาญาติโยมถามมากั๋นนักกั๋นหนา เมื่อเปิ้นถามก็แสดงว่าเปิ้นใค่ฮู้ เมื่อเปิ้นใค่ฮู้ เฮาก็บอกคือเปิ้นอย่างอี้ มาปะกั๋นแล้ว ตะวานี้ ศรัทธาญาติโยม ตะวานี้เป๋นวันศีลใหญ่ศีลหลวงนะ เป๋นวันศีลใหญ่ ตะวานี้เป๋นเดือน 4 เป็ง อันนี้อู้เถิงควนหลงนะ ตะวานี้เป๋นวันเดือน 4 เป็ง ต๋ามจารีตฮีตฮอยของเมืองเหนือเฮานั้น เปิ้นฮ้องว่าเป๋นวันตานข้าวจี่ข้าวหลาม เป๋นวันตานข้าวใหม่ อันนี้ตะวาศรัทธาญาติโยมก็ได้ทำบุญสุนตาน ตานไปหาญาติปี้น้อง อี่ป้ออี่แม่ ตี้เปิ้นได้ล่วงลับดับขันธ์ ตี้เปิ้นเป๋นเจ้าของตี้ไฮ่ตี้นาตี้สวน ตี้เปิ้นมอบไว้เป๋นมรดกตกทอดหื้อลูกหลาน ตะวานี้เฮาก็ได้แสดงเถิงความกตัญญูกตเวที ได้แสดงเถิงความกตัญญูฮู้คุณ แล้วก็ตานไปหาเจ้าตี้เข้า ตานไปหาเจ้าแม่โพธิ์ศพ ตานไปหาปู่ย่าขวัญเข้า ย่าขวัญเข้า ตะวานี้เฮาก็ตานกั๋นไปหมด เปิ้นเรียกว่าตานข้าวใหม่น้ำหวาน ตานข้าวจี่ข้าวหลาม ตะวาเฮาก็ทำเป๋นตี้เรียบร้อย สบายอกสบายใจ๋กั๋นละ กู้วัดกู้วา ศรัทธาญาติโยม กู้วัดกู้วาเฮาก็ได้ทำบุญสุนตานกั๋น ตะวาม่วนอกม่วนใจ๋ อันบางวัดบางวาเปิ้นก็ตานตั้งแต่วันตี้ 1 ไปละ ตางสายบ้านโฮ่งบางส่วน ป่าซางบางส่วนเปิ้นตานละสบายใจ๋ละ เพราะเปิ้นตานตั้งแต่วันตี้ 1 มกราคม เปิ้นแล้วละ แต่ในประเพณีเมืองเหนือเฮาเนี่ย ตึงหมดตึงมวลเนี่ย เปิ้นยึดถือเอา ยึดถือเอาหยัง ยึดถือเอาประเพณีดั้งเดิม ประเพณีตานข้าวใหม่ก็คือเดือน 4 เป็ง ส่วนตี้เปิ้นตานวันตี้ 1 เปิ้นก็บอกว่า โอ้ ไปรอวันเดือน 4 เป็งมันจ๊า บางปี๋ก็จับวันตี้ 1 บางปี๋ก็ล่าไปเถิงวันตี้ 10 กว่า บางตี้ก็ล่าไปเถิงวันตี้ 20 มันนานได้ตาน ก็ประเพณีเปิ้นมีอย่างใด เฮาก็ยึดถืออย่างอั้น ศรัทธาญาติโยม แต่ว่าศรัทธาญาติโยมตี้เปิ้นตานไปแล้วก็แล้วไป บ่เป๋นปัญหาอันใด ตี้เปิ้นรอเดือน 4 เป็ง วันตี้หยังเปิ้นก็รอ วันตี้หยังเปิ้นก็รอ มันจะวันตี้ 20 20 ป๋ายก็รอ ตี้เปิ้นตานแล้วก็อนุโมทนาไป ตี้เปิ้นก่ำลังตานเมื่อตะวาก็อนุโมทนาบุญเหมือนกั๋น สะพ่องก็ยังบ่แล้วเตื้อ เมาก๋าน บ่าลำไยก็ถูก ถูกแล้วไปบ่ปอฝนตก ตะวันซืน ยิ้มใส่เจ้ามันกะงะเกะเงะ ยิ้มใส่เจ้ามันกะงะเกะเงะ ขะใจ๋ฟั่งเก็บ สะพ่องก็ตานวันนี้ก็มี พ่องเปิ้น แต่ว่าบ่ได้ตานสักกำ ท่านอาจ๋ารย์ เฮาตานวันหลังได้ก็ได้ ได้ทุกเมื่อละ ก๋านตานน่ะ เปิ้นตึงบ่ได้ห้าม ญาติโยมจะตานเมื่อใดก็ได้ บ่ใจ้บ่าลำไยเฮาบ่เก็บก็บ่ได้ มันเป๋นอึจืออึ่งจึง มันเป๋นมืดฟ้ามืดฝน เฮาขะใจ๋เก็บบ่อาจ๋ารย์ เอาก็เก็บกะ ราคาก็ถูกเหีย จ๋ำเป๋นได้เก็บ บ่เก็บมันก็ยิ้มใส่เจ้ามันกะงะเกะเงะ ก็เยียะใดก็เก็บนะกะ เก็บแล้วเฮาก๋านตาน เฮาบ่ได้ตานฮ่วมเปิ้น เฮาตานวันใดก็ได้เหรอ เนาะ ศรัทธาญาติโยม เฮาก๋านตานเฮาก็บ่ได้จ๋ำแนกแจกแจง อย่างวันนั้นน่ะ อาตมาก็ต้องขอบคุณท่านอาจ๋ารย์สมัครนะ ท่านอาจ๋ารย์สมัคร ญาณสีโล วัดฝายหิน เปิ้นก็ว่า อันนี้ผมใค่ฮู้ ผมใค่ฮู้ ผมก็จึงถาม เปิ้นบอกว่า กรณีในเมืองไม่มีข้าวเปลือก ไม่มีข้าวสาร เราจะทำยังไง ถ้าหากว่าญาติโยมอยากถวาย แล้วก็ไม่มีข้าวเปลือกข้าวสาร ก็เอาเป๋นปัจจัยฮะกะ ปัจจัยเต้าใดก็ได้เหรอ 5 บาท 10 บาท ก็แล้วแต่ศรัทธาญาติโยมตี้จะมีศรัทธาตาน ญาติโยมก็เต้าใดก็ได้เหรอ ตานไป อันนี้ต๋ามประเพณีเนาะ ต๋ามประเพณี ถ้าศรัทธาญาติโยมใค่ตาน ซื้อข้าวสารมาก็ได้ ซื้อข้าวสารมาก็แป๋งเป๋นจ๊อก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  แป๋งเป๋นจ๊อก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 น้อย เฮาตานก็ตึงได้ ได้บุญได้อานิสงส์เหมือนกั๋น กึ๊ดว่าละอ่อนตานแก็บ ก็ยังได้บุญหั้น นั่นนะ ศรัทธาญาติโยมก็มีเต้าใดก็ตานไป บ่มีจ๋นได้จะไปกับปัจจัยหั้น กี่บาทก็ได้ ไม่จำกัดก๋าน กี่บาทก็ได้ ไม่จำกัดก๋าน เนาะ อันนี้ก็ แจ้งศรัทธาญาติโยมนะ อันนี้ก็ศรัทธาญาติโยมเนาะ อันนี้อาตมาอู้บ่ได้นะ อาตมาอู้บ่ได้นะ ถ้าใผมีจิตศรัทธาอยากจะฮ่วมก็ได้ บ่ฮ่วมก็ได้ อันนี้นะ อาตมาก็เอามาอู้ศรัทธาญาติโยม ถ้าอาตมาบ่เอามาอู้ศรัทธาญาติโยม ศรัทธาญาติโยมพ่องก็จะว่า ก็มีหยังยังบ่แจ้งศรัทธาจาวบ้าน ยังบ่แจ้งญาติโยมตี้เปิ้นฟังวิทยุ เผื่อว่าเปิ้นจะจ้วย เผื่ออี่แม่ใค่จ้วยลอ อี่ป้อใค่จ้วยลอ อาตมาก็เกรงใจ๋นะ ศรัทธาญาติโยม อาตมาภาพก็ยอมฮับว่าเกรงใจ๋ศรัทธาญาติโยม แต่ถ้าญาติโยมจะฮ่วม อาตมาก็บ่ว่า บ่ฮ่วม อาตมาก็บ่ว่า อันนี้อาตมาแจ้งมาบ่ได้เน่อ คือตางวัดอาตมานั้นก็จะทำก๋านสร้างห้องน้ำ สร้างห้องน้ำ จะรื้อถอนห้องน้ำเก่า แล้วก็จะได้ทำห้องน้ำใหม่ขึ้นมา ห้องน้ำจ๋ำนวน 20 ห้อง ห้องทั่วไปก็ ห้องน้ำจ๋ำนวน 18 หรือว่า 20 ห้องเนี่ย คนพิก๋านสองลอ เพราะมีห้องน้ำคนพิก๋านอยู่สอง อันนี้ถ้าสมมุติว่าศรัทธาญาติโยมอยากใค่ฮ่วมบุญกับอาตมา เอาจริงถามว่าห้องเต้าใด ถ้าเอาห้องเดียวนี่ มันจะแปงหน้อย 15,000 แต่ถ้าว่าญาติโยมจะเอาครอบครัว ครอบครัวละหนึ่งห้องก็ได้ หรือว่าเจิญจวนปี้จวนน้องต๋ามบ้านใก้เรือนเคียงหัวระเบียงติดต่อกั๋น บ้านใก้เฮือนเคียงหัวระเบียงติดต่อกั๋น ตี้เป๋นญาติ เป๋นปี้น้อง หรือว่าเปื้อนบ้านตี้ฮู้จักกั๋น จะฮ่วม เอาฮอมกั๋นเป๋นนึ่งห้องก็ได้ ฮ่วมกั๋นนึ่งห้องก็ได้ หรือว่าญาติโยมมีจิตศรัทธาจะฮับห้องคนเดียวก็ได้ แต่อาตมาก็เกรงใจ๋ศรัทธาญาติโยมนะ แต่อาตมาก็บอกเอิ้นเจิญจวนบ่ได้ว่าถ้าหากว่าญาติโยมใค่ฮ่วมกั๋นก็แจ้งมาตางอาตมาเน่อ แจ้งมาตางอาตมา 089 214 0135 089 214 0135 แล้วก็ 083 761 1775 083 761 1775 ถ้าญาติโยมใค่ฮ่วมก็ อาตมาก็ได้นะ อันนี้อาตมาก็เกรงใจ๋ศรัทธาญาติโยม แต่อาตมาก็ถ้าบ่แจ้งศรัทธาญาติโยมก็จะว่า ก็ยังบ่แจ้งกั๋นพ่อง เผื่อศรัทธาญาติโยมใค่ฮ่วมก๋องบุญก๋องกุศลลู ใค่ฮ่วมกับต้านอาจ๋ารย์ลู ต้านอาจ๋ารย์อย่ามาขาง อย่าเหมาะ ต้านอาจ๋ารย์นี่มันขางบ้านตั๋วเก่า แนวว่าเฮาแถมเหมาะ ถ้าหากว่าเฮาบอกไปก็มันนักล้ำไป อาจ๋ารย์ก็นะ ต๋ามใจ๋ศรัทธาญาติโยมนะ อันนี้อาตมาแจ้งศรัทธาญาติโยมบ่ได้ ถ้าอยากใค่ฮ่วม ห้าหกหลังเข้าห้องนึ่งก็ได้ เจ็ดแปดหลังเข้าห้องก็ได้ หรือว่า 10 หลังคา 10 คนเข้าห้องก็ได้ มีเต้าใดก็เต้าอั้น โอ้ อาจ๋ารย์เหย ขอก่อนเต๊อะ อันนี้ก็แล้วแต่ศรัทธาญาติโยม อาตมาตึงบ่บังคับขับจ๋ำนะ อาตมาก็กึ๊ดยากเหมือนกั๋น แต่ว่าศรัทธาญาติโยมถ้าใค่ฮ่วมกั๋นนะ ใค่ฮ่วมกั๋น หรือว่าใผมีจิตศรัทธา โอ้ อาตมา อี่แม่จะเอาห้อง อี่ป้อจะเอาห้อง อาตมาก็ยินดีเนาะ แต่ถ้าหากว่าโยม ถ้าจะสมมุติว่าโยมจะโทร ถ้าโทรเข้าในรายก๋านอาตมานี่ อาตมาบ่ฮับเน่อ ต้องหลังไมค์เท่านั้นเน่อ อย่างวันพูกอาตมาบ่ได้มาจัดรายก๋านนี่นะ หากว่าญาติโยมอยากจะฮ่วมก็ติดต่ออาตมาหลังไมค์เอา ตั้งแต่ 8 โมงเจ๊าเป๋นต้นไป 8 โมงเจ๊าเป๋นต้นไป ถ้าช่วง 6 โมงนี่ อาตมาบิณฑบาต แต่มันบ่สะดวกเนาะ 7 โมงอาตมาก็ปิ๊กมาวัดก็มาฉันข้าวแถม มันก็บ่สะดวก แต่ถ้าหากว่าญาติโยมจะฮับอี้นะ เจเจ เออ ก็ฮับกั๋นเนาะ เปิ้นโทรมาก็ แต่ถ้าหากว่าญาติโยมอยากจะฮ่วมก๋องบุญกับอาตมานะ เป๋น ถ้าเอาห้องนึ่งเนี่ยมันก็เจ็บเลิกหน่อย 15,000 แต่ถ้าว่าญาติโยมจะฮ่วมกั๋นคนละเล็กคนละน้อย อาตมาก็บ่ว่า ต๋ามเจตนาของศรัทธาญาติโยมนะ อันนี้อาตมาแบ่งหื้อแล้วนะ เดี๋ยวจะว่าต้านอาจ๋ารย์เนี่ยมันขาง เออ ต้านอาจ๋ารย์เนี่ยมีหยังบ่ประชาสัมพันธ์ ฮะ ปี้เอาแต่อู้ตวย อ๋อ เอาว่าจะได้ เจ้า เจ้า ปี้เนาะ เจ้า ครับ ต้านมหาสมชาติ เปิ้นเดินทางไปเถิงเจียงดาว แล้วทีนี้เปิ้นก่ำลังหลงตางนะเจ้า คุณผู้ฟังตี้ก่ำลังฟังอยู่นะเจ้า เปิ้นจะเดินทางไปชัยปราการ แถม 50 กิโลจะเถิงชัยปราการนะ คุณผู้ฟังตี้ฟังอยู่ จ้วยบอกกั๋นว่าต๋อนนี้เนี่ย เปิ้นก่ำลังหลงตาง เปิ้นบอกมาไหนว่า อยู่กับเปิ้น แต่อาตมาบ่ฮู้ว่าอยู่ตี้ไหน เออ คุณผู้ฟังโทรเข้าไปได้นะเจ้า 080 เนาะ ครับ 8844173 นะเจ้า 080 8844173 เบอร์นี้น่าจะจ๋ำง่ายตี้สุดนะเจ้า ว่าต๋อนนี้เปิ้นอยู่ตางไหน อยู่แถวตี้ขึ้นไปตางชัยปราการนะเจ้า เปิ้นอยู่ระหว่างทางอยู่ว่า มันไปบ่ถูกเนี่ยเจ้า คุณผู้ฟัง ระหว่างเจียงดาวกับชัยปราการเนี่ยเจ้า เปิ้นอยู่ก๋างใต้น่ะ และทีนี้เปิ้นหลงตางเจ้า คุณผู้ฟัง ใผฟังรายก๋านนี้อยู่เจ้า ก็จ้วยโทรหาเปิ้นกำ ว่าเปิ้นจะเดินทางไปตางไหนดี แล้วก็ตี้จะบ่หลงทางเนาะ เจ้า แล้วมันจะมีข่าวประชาสัมพันธ์ เดี๋ยวไปอีกก่อน เดี๋ยวดูแล้วมันจะดูก่อนอีกอันนึ่งเนาะ เดี๋ยวจะเข้ารายก๋านของเรานะ เดี๋ยวก่อนเชื่อนะเจ้า อ้าว ขอบคุณ ขอบคุณปี้พิสมัยเน่อ เจ้า เจ้า เจริญพร อ่ะ สุมาเน่อ ศรัทธาญาติโยม ต้านอาจ๋ารย์สมชาติ ต้านอาจ๋ารย์พระมหาสมชาติ ชาตะปัญโญ ต๋อนนี้เปิ้นบอกว่าเปิ้นหลงตาง เปิ้นจะไปตี้วัดพระบาทอุดม น้ำบ่อสาวา แต่บ่าเดี่ยวนี้เปิ้นอยู่ระหว่างชัยปราการกับเจียงดาวอีกอะ ถ้าศรัทธาญาติโยมผู้ใดอยากจะจ้วยเหลือต้าน หื้อต้านไปเถิงตี้พักโดยสวัสดิภาพปลอดภัย หรือว่าไปบอกหนต้าหนตางหื้อเปิ้นก็ติดต่อเปิ้นเน่อ ติดต่อกับเปิ้นด่วนนะ 080 8844173 0808844173 อ่ะ อันนี้ก็ปี้หมอยฝากข่าวมา ปี้พิสมัย วิไลศักดิ์ฝากข่าวมาเน่อ อ่ะ ตะกี้ศรัทธาญาติโยมตี้อู้ ตี้อาตมาอู้ค้างเนี่ย ถ้าใผจะฮับห้องน้ำนี่นะ สมมุติว่ากรณีตี้ใผจะฮับห้องน้ำ แต่ญาติโยมบ่ต้องไปแจ้งกับครูบาอาจ๋ารย์รูปอื่นเน่อ ญาติโยมแจ้งกับอาตมาโดยตรง บ่ต้องไปผ่านครูบาอาจ๋ารย์รูปอื่นเนาะ เพราะว่าเปิ้นจะบ่ฮู้กับอาตมา มันบ่ฮู้กำกั๋น แล้วมันจะยุ่งกั๋น เออ อะหยังเนี่ย ญาติโยมบางท่านก็โทรไป ฮับห้องน้ำเน่อ ห้องน้ำไหน เปิ้นบ่ฮู้กั๋น ฉะนั้นศรัทธาญาติโยมถ้าจะฮับ สมมุตินะ ญาติโยมจะฮับก็แจ้งกับอาตมาสองเบอร์นี้ 089-214-0135 และ 083-761-1775 อันนี้เนาะ ตั้งแต่อาตมาจะเปิดสายหื้อตั้งแต่ 8 โมงเมื่อเจ๊าตลอดไปนะ ถ้าช่วงแลง ถ้าอาตมาบ่มาจัดรายก๋าน อาตมาก็เปิดไว้ตลอด แต่ถ้าไปช่วงตี้ออกรายก๋าน ช่วงตี้อาตมาจัดรายก๋าน มันบ่สะดวก ญาติโยมก็บ่ต้องโทรเตื้อ ถ้าจะโทรก็ 8 โมงเมื่อเจ๊าวันพูกปู๊น จะฮับกาว่าบ่ฮับ อันนี้ก็แล้วแต่น้ำใจ๋ไมตรีของญาติโยมเนาะ แล้วก็ป้วนเน่อ ตางม่อนพระธาตุศรีสองเมือง เปิ้นก็จะถวายตานเก้าอี้ และถวายดอกเฟื่องฟ้าเนาะ ศรัทธาญาติโยม วันตี้ 14 กุมภา วันวาเลนไทน์ 14 กุมภา วันวาเลนไทน์ ตางม่อนพระศรีสองเมือง หรือว่าดอยนางเกี้ยว เปิ้นก็จะมีก๋านถวายตานเก้าอี้ ถวายตานดอกเฟื่องฟ้า อันนี้ก็เจิญจวนญาติโยมฮ่วมบุญฮ่วมกุศลกั๋นเนาะ ปี๋นี้ 14 กุมภา วันวาเลนไทน์เน่อ ตี้ข่าวประชาสัมพันธ์ตี้ในมืออาตมาก็มีเต๊อะนะ ศรัทธาญาติโยมว่า ศรัทธาสาธุชนตังหลาย ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ซึ่งจัดโดยอาตมาภาพสามเณรรักษ์ ปัญโญนันท์ เป๋นผู้ดำเนินรายก๋าน อาตมาจะเล่านิทานหื้อฟัง วันนี้ยังบ่ได้เข้าสาระ บ่ได้เข้าหยังสักอย่างเตื้อ ศรัทธาญาติโยม เมาฝอย วันนี้เมามาฝอย เมามาอู้ กั๋นเยียะใดมาเนาะ มาฝอยมาอู้ กั๋นเฮาบ่อู้ก็บ่แล้ว ศรัทธาญาติโยม วันนี้จะอะหยังก็ วันนี้จะเป่าน้ำมนต์ก่อต้านอาจ๋ารย์ ก็เมื่อคืนบึ้นก็กะ วันนี้จะเจริญพุทธมนต์ก่อ ก็เจริญนะกะ เมื่อค่ำนี้นะ จะเตศน์ธรรมก่อเตศน์กะ แปะเปิ้นมา เป๋นหนี้ เป๋นหนี้ตางธรรมเปิ้น เป๋นหนี้ก๋านเตศน์เปิ้นอยู่นี่ บ่ได้ซ้ายเปิ้นเต้าฮอดบ่าเดี่ยว แม่เพนมาทวงละ จะไปลืมเน่อวันนี้นะ จะถ้าเอาน้ำมนต์ก็ได้ ถ้าเอาไว้ เอาไว้กำนักๆ นะ ศรัทธาญาติโยม บ่ถ้าไว้กำน้อย ไว้กำปุ่ม กำปุ่มฮะ กำน้ำคุฮะ ดูต่างกิ๋น ดูต่างอาบ แล้วก็ต้านอาจ๋ารย์ เฮ้ย จะไปลืมเตศน์ธรรมเน่อ เตศน์กะ ฮับเปิ้นหมดอะ มันแล้วแต่เวลาตันบ่ตัน อาตมาจะมาเล่านิทานหื้อศรัทธาญาติโยมได้ฟังกั๋น ผมขอเรื่องนิทานวันอาทิตย์วันนั้นโตยเด้อ วันนั้นมันเรื่องหอยไห้ หอยไห้เหมือนกั๋นนะ เรื่องหอยไห้นั่นนะ ตี้วันติ๊ดอะ หอยไห้เฮาเอามาออกแล้วเหรอ อยากได้ฟังหอยไห้ภาคสอง ภาคสองอี้ เอา บ่ได้ฟังภาคสองสักกำอี้ ก็ตั๋วเก่าหลับ เปิ้นบอกว่าจะไปหลับ จะไปหลับอะ เปิ้นบอกแล้วว่าจะไปหลับ จะไปหลับ เพราะวันนั้นอาตมา สุมาเต๊อะ บ่ได้เข้ารายก๋านธรรมะคลายเครียด บ่ได้เข้ารายก๋านสุดสายสักกำ เพราะว่าวันนั้นอาตมาฮู้ว่าวันพูกจะลุกเจ๊า แต่ว่าลุกเจ๊า อาตมาก็เลยเข้ารายก๋านเหียช่วงเดียว ช่วงเล่านิทานแล้วก็ลารายก๋าน เสียดาย เสียดายเหมือนกั๋น เสียดายกำบ่าเก่าตี้อันปี้พิสมัย ลุงหนุ่ย อาจ๋ารย์สมัคร หลวงพ่อนิพนธ์ เปิ้นได้อู้ได้จ๋าศรัทธาญาติโยมเนาะ วันนั้นกำบ่าเก่าก็บ่ได้เสนอสักกำวันนั้น เพราะว่ามันเป๋นวันพระวันศีล ต้องลุกเจ๊าเยียะเนาะ สุมาเน่อ วันนี้อาตมาภาพจะเอาในเรื่องอะหยังดี อาตมาจะเอาเรื่องเพราะความไม่เข้าใจ๋กั๋นนี่เนาะ วันนั้นอาตมาเล่าเรื่องบ่สามัคคีกั๋น ก็คือเรื่องเดียวกั๋นนะ อาตมากึ๊ดเรื่องมันบ่ออก อาตมาก็เลยเยียะใดก็เรื่องไม่สามัคคี แต่เรื่องของเปิ้นนะ คือว่าเรื่องความไม่เข้าใจ๋กั๋น ความบ่เข้าใจ๋กั๋นจาใด ศรัทธาญาติโยม อันนี้ก็เป๋นเรื่องของสัตว์สองตั๋ว เรื่องของสัตว์สองตั๋วก็คือเรื่องของเสือ แล้วก็เรื่องของต้นไม้ สัตว์ตวง ต้นไม้ต้น เออ มันไปสัตว์สองตั๋วตี้ไหนเนาะ เรื่องเสือตวง ต้นไม้ต้น เรื่องนี้นะ มีเรื่องเล่ามา เปิ้นเล่าหื้อฟังว่า เมินละ มีต้นไม้ต้นหลวง ต้นไม้ต้นหลวง ต้นใหญ่ มีกิ่งก้านสาขาใหญ่ เป๋นฮ่มเป๋นเงา บรรดาสารสัตว์ต่างๆ กั๋นฮ้อนมาแดดขึ้นมาก็ไปปากั๋นไปนอนพักฮ่ม ต้นไม้นี่จะหื้อฮ่ม ต้นไม้นี่นะ จะหื้อฮ่มหื้อเงา บรรดาสัตว์ตังหลายก็มักจะไปหลับอยู่ตี้ปื๊นต้นไม้นั้น แต่ก็มีเสือตั๋วนึ่งนะ เสือตั๋วนี้ก็ไปเซาะหากิ๋นสัตว์กิ๋นสิ่ง บ่ายมามันฮ้อน ก็เลยไปนอนพักตี้ปื๊นต้นไม้นั้น เสือตั๋วนี้ก็เอาต้นไม้นะก็หื้อลมเนาะ ลมก็ลมธรรมชาตินะ ลมก็ผ่านมาเอื่อยเอื่อยเอื่อย ลมบ่นักบ่หนา ลมหมอกเย็นเนี่ย เสือตั๋วนั้นก็หลับไป เมื่อเสือตั๋วนั้นมิ่งหลับไป หมอกงีบเนี่ยเนาะ กิ่งไม้กิ่งแห้ง กิ่งไม้แห้งกิ่งนึ่ง ก็หักลงมา หักลงมาคว้า หักลงมาตกใส่เสือ ศรัทธาญาติโยม ตกใส่หลังเสือบึกเอา เสือตั๋วนี้ก็บ่างงบ่าง่างตื่น ใผมาขว้างเฮานี่ ก็ฮู้ว่ากิ่งไม้ตกใส่ก๋างหลัง ก็เลยบอกว่า อ๋อ ต้นไม้ต้นนี้กา แกล้งกา เนี่ย จะหลับบ่หื้อหลับกา โอ้ เฮาอุตส่าห์มานอนนี่หลับไป หักกิ่งมาใส่เฮาแหละ โอ้ ต้นไม้ต้นนี้อยู่กั๋นบ่ได้ละ ขอมีใผมาถามตัดต้นไม้เต๊อะ เฮาตึงจะบอกหื้อเขามาตัดไม้ต้นนี้ นั่น บ่ถามเปิ้นนี่ เออ สะพ่องว่าจะไปถามได้จาใดอาจ๋ารย์ ก็ต้นไม้มันปากบ่ สมัยก่อนนั้นปากได้ลู่ ต้นไม้ก็อู้ได้ สัตว์ก็อู้ได้เหมือนกำคนนะลู่ สัตว์อู้ได้ลู่ ก็ยังบ่ถามเปิ้นเนาะ ว่า เออ เจตนาก็อย่างใด ข้ามานอนนี่ อี้หยังเสียกิ่งมาตกใส่ข้า ต้นไม้เปิ้นก็อาจจะบอกว่าบ่ได้ตั้งใจ๋ แต่กิ่งข้ามันแห้ง มันก็เลยตกมา อย่าถ้าถามอี้มันก็ดีกะ เสือก็กับเอาไปโขด เสือก็กับไปโขด ต้นไม้ต้นวอกเนี่ย เฮาหลับอยู่ดีๆ มาหักกิ่งเข้าใส่เฮา ได้กะ บ่หื้อนอนก็บ่นอน นี่ล่ะ เสือก็พะลาดพะเลดลุก ขอเปิ้นมาตัดเต๊อะมึง ก็ยังบ่ถามเปิ้นเนาะ ไปโขดเนี่ยหยังอะ เนี่ยความบ่เข้าใจ๋กั๋น ศรัทธาญาติโยม ทีนี้ก็ มันจะเป๋นเหตุบังเอิญ จะเป๋นเหตุจ๋ำเพาะอะหยังบ่ฮู้นะ จะเป๋นเหตุจ๋ำเพาะอะหยังบ่ฮู้ ก๋องนะ ก๋องในวังนะ ก๋องในเมือง เกิดลุขึ้นมา อยู่ๆ ก็บ่มีปี่บ่มีขลุ่ย ก๋องตี้เปิ้นเอาตี๋ เวลาเป๋นสัญญาณอย่างใดอย่างนึ่งมาเนี่ย ก๋องเปิ้นเอาไว้ในฮั้วในวัง เวลามีอะหยังเปิ้นก็จะเอาค้อนตี๋ก๋องนะ ตึง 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 จาวบ้านก็จะฮู้ จาวเมืองก็จะฮู้นั่นนะ อยู่ๆ ก๋องแก่นนั้นเกิดแตกขึ้นกะทันหัน ศรัทธาญาติโยม แตกแล้วไปบ่ป้อหนังเนิงอะทะลุหมด โดยบ่มีสาเหตุ แตกอ้ากับงาบ เขาพยายามจะเอาไม้ใหม่มาใส่ เอาไม้ใหม่มาลิ่มแป๋งหื้อดีก็บ่ได้ แล่งตี๋ก็แล่งแตกติ๊กๆ อะ ไม้ก๋องนั้น หนังก็ทะลุหมด ยามนั้นพระราชาก็จึงมีรับสั่งหื้อจาวเมือง หื้อเสนาอามาตย์หมู่ทหาร ไปเซาะไม้ดีๆ มาแป๋งก๋องกำลอ ไปเซาะไม้ดีๆ มาแป๋งก๋อง หื้อไปหาไม้ตี้ลำเหมาะๆ เน่อ เอามาตี๋ก๋อง เอามาแป๋งก๋องกำลอ แล้วก็พยายามเซาะหาหนังสัตว์เน่อ เช่นว่างัวป่า งัวป่าก็ได้ ฟานก็ได้ พยายามเอาหนัง พยายามเซาะหาสัตว์ตี้เป๋นงัวป่ากับฟาน หนังตี้จะหุ้มก๋องเนี่ย ศรัทธาญาติโยม มันจะมีหนังงัว หนังงัว แล้วก็หนังฟาน หนังฟานนี่คนโบราณเปิ้นว่ามันบาง หุ้มบ่ค่อยดี หนังฟาน ถ้าเป๋นหนังงัวนี่มันจะ เสียงมันจะดี อีกอะ อันนี้อาตมาก็บ่ช่ำชองตางก๋องนะ ตี๋นี่ตี๋กะ แต่อาตมาบ่ช่ำชองตางแป๋ง บ่ฮู้ตางแป๋ง บรรดาเสนาอามาตย์ก็ไปเซาะหาต้นไม้ ไม้ต้นใดต้นดีๆ ทีนี้ก็เสนาอามาตย์ตังหลายก็ไปก๋ายตี้เสือ ไปก๋ายตี้เสือ เขาก็กึ๊ดว่าเสือจะยับเขากิ๋น ก็เกียมจะโล่น พ่องก็หมู่ตี้เป๋นพรานก็ โอ้ จะไปโล่นเยียะหยัง หมู่ตี้เป๋นพรานป่านะ ไปโล่นมาหยังก็ได้ยิงมันนี่ เอาไปแก๋งหวดมา เสือก็เลยบอก เสือได้ยินกำคนโล่ เสือก็เลยบอกว่า โอ้ เดี๋ยว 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 นายพรานตังหลายจะไปยิงข้าเน่อ จะไปยิง แล้วก็ผู้หมู่ตี้จะโล่น จะไปโล่น ข้าบ่กิ๋นใผ ข้าเป๋นเสือใจ๋ดีบ่กิ๋นใผ จะไปโล่น ว่าแต่ต้านตังหลายเนี่ย ลุกไหนมา หมู่เสนาอามาตย์ก็เลยบอกว่า ลุกในเมืองมา ลุกในวังมา แล้วจะไปไหน แล้วจะไปไหน จะไปเซาะหาต้นไม้นะ ต้นไม้ใดงามๆ จะเอามาแป๋งก๋อง เพราะว่าอยู่ๆ ก๋องในวังเกิดแตกขึ้นมาโดยบ่มีสาเหตุ ก๋องแตก แล้วก็พระราชามีรับสั่งว่าหื้อไปเซาะหาไม้ต้นงามๆ เอามาแป๋งก๋อง เสือป้อจะฮู้ก่อ เสือตั๋วนี้ก็มันแค้นกับต้นไม้ต้นนั้นอยู่แล้วโล่ แค้นอยู่แล้วก็เลยบอกว่า ข้าได้ต้นไม้ยังบ่บอก หยัง ข้าได้ต้นไม้นะ ปุ๊บ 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 หันก่อ ต้นปุ๊บ งามนะ ปึ๊ด ถ้าก็เอาไปตี๋นี่ ถ้าว่าเอาไปเฆี่ยนแป๋งก๋องนี่ เสียงมันอย่าบอกใครเชียว เสียงมันม่วน เสียงมันหวาน เสียงก๋องแก่นไหนตี้ว่าม่วนแล้วยังสู้ต้นไม้นี้บ่ได้ ตี้จะเอาไปหุ้มก๋อง จะเอาไปแป๋งก๋อง ไปเอาต้นไม้ปุ้นไป ข้าบอกหื้อ อ๋อ ต้นปุ้นน่ะ ต้นตี้ตระหง่านอยู่ปุ้นน่ะ เออ น่า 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 ปั๊มเลย ไปเถิงบ่ต้องพูดพร่ำทำเพลง ฟันเลย ฟันแล้วเอาไปเฆี่ยนก๋อง รับรองเสียงนี่ โห บ่ต้องบอกอะ ยิ่งกว่าก๋องสวรรค์แหมก่อน เสือตั๋วนี้ก็ หื้อเขาฟันแล้วบ่ หันตึงเลี้ยวอกเลี้ยวใจ๋แต๊ๆ อยู่ๆ มาหักกิ่งใส่แห เปิ้นบ่ฮู้เรื่องนะ ก๋องบ่ฮู้เรื่อง ต้นไม้บ่ฮู้เรื่องฮู้ราว เขาก็ปากั๋นไปแหละ พ่องก็เกียมเลื่อยสะติง พ่องก็เตรียมมุย ไปเถิงลอ จะขึ้นฮานแล้วลอ ต้นไม้ก็ โห อย่างใดบ่าเดี่ยวนี้ อย่างมาฮานกิ่งใค่ เดี๋ยวๆๆ แล้วต้านขออนุญาตเฮาก่อนี่ โอ้ บ่อนุญาตนุเยิดหยัง อันนี้เป๋นกำสั่งของพระราชา กำสั่งเจ้าเหนือหัว หื้อมาเซาะไม้ไปแป๋งก๋อง บ่าเดี่ยวนี้ข้าก็หันแล้วนี่ หันก็ฟันนะกะ เดี๋ยว อันเรื่องฟันนะข้าบ่ห่วงบ่แหนหรอก เรื่องจะฟันข้านี่นะ ข้าฮู้ว่าเป๋นกำสั่งของพระราชา ข้าขัดบ่ได้ จะเอาข้าไปแม่นก่อ เอาก่ะ เดี๋ยวจะฟันแล้ว แล้วต้านมีหนังหรือยัง ต้นไม้มันก็แหวงอี้ลอ เพราะต้นไม้ฮู้แล้วนี่ ฮู้ว่าถามว่าฮู้จากใผ เสือบอกหื้อมาฟันต้นไม้ ต้นไม้ก็เลยแก้ลำอะ แก้ลำว่า แล้วต้านตังหลายจะฟันข้าไปแป๋งก๋องเนี่ย ได้หนังหรือยัง ได้หนังละกา บ่ได้เตื้อ อันนี้ข้าจะบอกหื้อ ถ้าจะเอาหนังมาหุ้มข้านี่นะ ถ้าจะหื้อเสียงหวานๆ นี่นะ ต้องหนังเสือตั๋วตี้สูเขาไปเท่านั้น ถ้าเอาหนังเสือตั๋วอื่น หรือว่าเอาหนังงัวหนังฟานอย่างข้าบ่ดังนะ เอ้า หื้อเอาหนังเสือตั๋วตี้บอกหื้อสูนั้นนะ แก่นถ้าได้หนังเสือผืนนั้นมา แล้วมาหุ้มข้า เสียงข้าจะม่วนอย่างตี้ว่า ถ้าบ่ได้หนังเสือผืนนั้น เสียงข้าจะบ่มี โอเคก่อ นี่ล่ะ ต้นไม้มันก็เล่นลิ้น ต้นไม้มันก็แก้ลำน่ะ เขา อ่ะ เอาก็เอา โห สุดท้ายก็หยัง ได้ตึงต้นไม้ ได้ตึงเสือ จิ๊นมันก็เอาไปกิ๋น หนังมันเอาไปหุ้มก๋อง ถามว่าแล้วได้ประโยชน์หยัง ก็ได้ประโยชน์ก็คือพระราชา แต่ถ้าเสียประโยชน์ก็เสีย ต้นไม้ก็เสีย เสือก็เสีย เนี่ยความบ่เข้าใจ๋กั๋น ศรัทธาญาติโยม ถ้าหากว่าเข้าใจ๋กั๋นเหียน้อยนึ่ง เสือนะ ถ้าไปถามว่าต้นไม้หักกิ่งใส่ข้าเนี่ยหยัง เนี่ย ต้นไม้ก็อาจจะบอกคือกำดีนั่นนะ แต่ว่าเสือเนี่ย ด้วยความโขดล้ำ บ่าท่องบ่าถาม ในเมื่อบ่าท่องบ่าถาม ก็ในตี้สุด จะหื้อเปิ้นต๋าย จะหื้อเปิ้นต๋ายอย่างเดียว คือสะใจ๋อะ สะใจ๋ตี้ได้ฟันต้นไม้ แต่ว่าสะใจ๋จะใด ต้นไม้ก็ฮู้แล้วว่าเป๋นเสือบอกก็แก้ลำ ถ้าบ่เอาหนังเสือไปหุ้มเฮา เฮาบ่ดังนะ เอาในสุดก็ได้มา จาวบ้านก็อิ่มต๊องกั๋นไป พระราชาก็ได้หนังเสือไปแป๋งก๋อง นี่ศรัทธาญาติโยม แก้ลำกั๋น แก้เผ็ดกั๋น เผ็ดก็แก้ด้วยเผ็ด เผ็ดแก้ด้วยเผ็ด กิ๋นน้ำพริก เอาพริกเข้ากับ ญาติโยมว่ากิ๋นเนี่ย เปิ้นบอกว่ากิ๋นน้ำพริก เอาพริกเข้ากับ มันบ่เผ็ด เพราะว่ามันเผ็ดต่อเผ็ด มันไปโจนกั๋นแล้วมันก็เผ็ด เฮาบ่ฮู้ว่าเผ็ดอันใด เนี่ยก็เผ็ดก็แก้ด้วยเผ็ด พริกเข้าต๋าน้ำหดตี๋น พริกเข้าต๋าซ้ายน้ำหดตี๋นขวา พริกเข้าต๋าขวาน้ำหดตี๋นซ้าย ศรัทธาญาติโยม กำโบราณว่า แล้วมันหายก่ออาจ๋ารย์ มันหายนะ พริกเข้าต๋าขวาน้ำหดตี๋นซ้าย พริกเข้าต๋าซ้ายน้ำหดตี๋นขวา จะไปล้างต๋า แล้งล้างต๋าแล้งบ่หาย ฮ้อนหยก หยกหยก พริกเข้าต๋าเข้าใจ๋มื่นต๋าแล้วน้ำหยอดตี๋น สุมาเต๊อะ เอาน้ำหยอดเท้า น้ำหยอดตี๋น กำเดียว เป่งลึงละ เอ๊ะ มันจะเป๋นไปได้ว่าต้านอาจ๋ารย์ ก็บ่ฮู้นะ เปิ้นว่ามา แต่อาตมาก็ได้ลองไปแล้วมันก็ดีอะ พริกเข้าต๋าเอาน้ำหดตี๋นเนี่ย เนาะ หนามยอกก็เอาหนามบ่ง โดนหนามก็ต้องเอาหนามนั้นนะไปบ่งหนาม มันบ่เจ็บ ถ้าเอาเข็มไปบ้องมันเจ็บ สะพ่องโจโลเขา อะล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 ะ เจ็บนะ หนามยอก หนามซอย หนาม เขา สุมาเน่อ หนามขำตี๋นขำมือก็เอา หักเอาหนามนั้นนะ เอามาบ้องหนามนะ เปิ้นว่าหนามยอก เอาหนามบ้อง ก็เผ็ดก็แก้ด้วยเผ็ด มาแฮงมา เธอแรงมา ฉันก็แรงไป เธอใส่มา ฉันก็ใส่ไป ก็คืออย่างเอี้ย เหมือนกับเรื่องอย่างเอี้ย ต้นไม้ก็บ่ยอมเสียเปรียบ เสือก็บ่ยอมเสียเปรียบนะ เสือก็จะเอาชีวิตไม้ ไม้ก็จะเอาชีวิตเสือ ในตี้สุดเสือนี่เป๋นฝ่ายเสียเปรียบโลด ได้ก้าหนังมันเอามาหุ้มต้นไม้นั้น ประโยชน์อยู่เกิดกับใผ ประโยชน์เกิดขึ้นกับหมู่เสนาอามาตย์ก่า โธ่ จิ๊นมันเป๋นของใผอ่ะ จิ๊นเสือเป๋นของใผอ่ะ ก็เป๋นของคนตี้ไปฆ่านั่นน่ะก่า อร่อยลิ้นอิ่มเอม เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ กำบ่าเก่าเปิ้นเล่าไว้ อาตมาก็มาเล่าสืบไปนะ อาตมาก็มาเล่าสืบกั๋นไปอะนะ เนี่ย ความบ่เข้าใจ๋กั๋นนะ ศรัทธาญาติโยมเนาะ อย่างเนี่ย เปิ้นตึงกั๋วตี้สุดเนี่ย คือกั๋วกำส่อกำเสียดนี่นะ กั๋วกำส่อเนี่ย ศรัทธาญาติโยม เรื่องบ้านเหนือเอาไปส่อบ้านใต้ เรื่องบ้านใต้เอาไปส่อบ้านเหนือเนี่ย เรื่องเนี่ยมันเกิดขึ้นมา ย้อนเรื่องของส่อเนี่ย บึดไปตางนั้น ผัวมึงบ่ดี ไปมีจู๊ ไปส่อบ้านใต้ เมียอ้ายนะมีจู๊ หมอนึ่งก็โขด หมอนึ่งก็โขด ผัวเมียบ่ใจ้มีปัญหาหยังกั๋น ต่างฝ่ายต่างบ่ถามกั๋นละ ได้ยินก็ เฮาได้ยินมาเป๋นอย่างอี้ สูมีจู๊กา ไปมีจู๊หยังสูนะกา ก็ยังบ่ถามกั๋นดีๆ ก่อน อู้กั๋นนะ อย่างใดเนี่ย ได้ยินเปิ้นเล่ามา สูมีแต๊กา ลองถามกั๋นดีๆ ก่อน ถ้าเปิ้นว่าบ่มี ก็แล้วไป อันนี้พอจาวบ้านเนี่ย กำจาวบ้านเนี่ยมันแฮงกว่าอะหยัง ศรัทธาญาติโยม กำป้อแม่บอกยังบ่เต้ากำของจาวบ้านเตื้อ เปิ้นว่าคิงบ่ดี สมมุตินะ เปิ้นว่าคิงบ่ดีบ่เฮ้ย เนี่ย ก็เดี๋ยวไปส่อแถม ไปส่อแถม ไปส่อแถม กำคิงบ่ดี คิงนี่เป๋นคนบ่ดีอะ คนตี้ได้ยินคือคนก๋าง คนก๋างก็บ่เข้าใจ๋แล้ว ข้าวเม็ดนึ่งเฮาก็บ่ไปขอมันลู น่า ข้าวเม็ดนึ่งเฮาก็บ่ไปขอมันลู มันมาส่อเนี่ย มันมาอู้เนี่ยหยังเนี่ย ก็ได้เป๋นเรื่องละ บ่ถูกกั๋น หลายครอบครัวตี้บ่ถูกกั๋นนะ หลายครอบครัวนะ อาตมาบ่ได้ว่าใผนะ อาตมาอู้หน้าเสื่อหื้อศรัทธาญาติโยมฟังบ่ได้ บางคนบ่ฮู้ บ่ฮู้แล้วก็เลยว่า เปิ้นว่ามันบ่ดีนะ อันนั้นก็คิงบ่ดี อันนั้นก็มึงบ่ดี อันนั้นก็ โอ้ ข้าวเฮาก็บ่ไปขอมันมากิ๋นลู เนี่ย เฮือนก็บ่ได้เอาเฮือนมันมาอยู่เลย ผิดกั๋น ผิดกั๋นตางใจ๋ เพราะว่ากำส่อเนี่ย ผิดกั๋นด้วยกำส่อ ยังบ่ได้ถามกั๋นเตื้อ ผิดกั๋นละ หลายบ้านหลายจองตี้แตกกั๋นมาเนี่ย บ่ฮู้ว่าแตกไปกี่บ้านละ แตกกั๋นไปด้วยกำเนี่ย แล้วเปื้อจะมาดีกั๋น มันเกี้ยวร้าว ศรัทธาญาติโยม เกี้ยวร้าว เมื่อเกี้ยวร้าวแล้ว มันบ่สามารถจะประสานได้ละ เกี้ยวร้าวแล้วเอามาแป๋งใหม่ มันตึงบ่ดี มันตึงมีฮอยร้าว เนี่ย แล้วเอาไปว่ากั๋นอย่างอี้เนาะ ศรัทธาญาติ อันนี้ก็อาตมาขอเตือนศรัทธาญาติโยมไว้เน่อ อ้าว ช่วงแรกอาตมานั้นหมดเวลาละ อาตมาภาพก็ขอขอบคุณป้อลุงโดมเน่อ บ้านทุ่งเรดิโอ ตี้ได้เอื้อเฟื้อเวลาหื้ออาตมา 1 ชั่วโมง กำเดียวอาตมาขอลาคลื่นลุงโดมก่อน แล้วก็คลื่นสีขาวอยู่กั๋นต่อ ขอหื้อลุงโดม ป้าเทียมวัน อยู่ดีมีสุข อย่าได้เจ็บ อย่าได้ไอ อย่าได้ไข้ อย่าได้หนาว เคราะห์หื้อหนี ความดีจงมาเนาะ ขอขอบคุณป้ออุดมตี้เอื้อเฟื้อเวลาหื้อ 1 ชั่วโมงเนาะ กำเดียว อาตมาพักกำเดียว กำเดียว คลื่นสีขาว อยู่กั๋นต่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมี ควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่น ต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพปิ๊กมาแถมแล้วเน่อ อย่างตี้อาตมาว่าตะกี้นั้นนะ วันนี้อาตมาภาพอยู่ 4 ชั่วโมงตวยกั๋น 3 โมงเถิง 5 โมงเนาะ ไป 2 ชั่วโมงแล้วนะ แล้วก็มาอยู่ 2 ทุ่มเถิง 4 ทุ่มแหมกำนึ่ง อันนี้อาตมาฮับผิดชอบเวลาก็คือ ห้องตั๋วเก่า 2 ชั่วโมง แตนหลวงลุง 2 ชั่วโมง ไป 4 ชั่วโมงวันนี้ ปิ๊กมาปะกั๋นในรายก๋านสารธรรมยามแลง ตะกี้ก็ได้เล่านิทานเนาะ เพราะความไม่เข้าใจกั๋น ความบ่เข้าใจ๋เนี่ยมันทำหื้อเดือดร้อน ศรัทธาญาติโยมตะกี้นะ อย่างเสือเนี่ย เสือนอนหลับอยู่ดีๆ ต้นไม้หัก กิ่งไม้หัก แควะเข้าใส่ ก็ยังบ่ถาม โอ้ อย่าได้มาแกล้งกั๋นกา ต้นไม้ก็เปิ้นก็จะบอกหื้อว่า มันบ่ได้แกล้ง แต่ว่ากิ่งไม้มันหักลงแหม เอียะ แฮะก็ ศรัทธาญาติโยม ถามกั๋นดีๆ มันก็บ่เป๋นหยังหรอก บ่ถามกั๋นก่อนมันก็มีปัญหากั๋น ในตี้สุดก็บ่ได้หยัง สุดก็ต๋ายตึงกู้ ต้นไม้ก็ต๋าย เสือก็ต๋าย เสือบอกหื้อเปิ้นไปเอาต้นไม้ เปิ้นไปฟันต้นไม้ ต้นไม้ก็บอกว่าต้องได้หนังเสือมาหุ้ม แฮะ ในสุดต๋ายตึงกู้ มีใผได้หยังสักอย่าง ศรัทธาญาติโยม บ่มีใผได้ประโยชน์อันใดสักอย่าง ประโยชน์มีก่ะ มีคนตี้กิ๋นจิ๊นก็เอาจิ๊นเสือไปหวดเหีย ประโยชน์ของไม้ได้ไหม ก็พระราชาไปแป๋งก๋องเหีย แต่ประโยชน์ส่วนเขาบ่ได้หยังสักอย่างอะ แตนตี้จะยืนต้นอยู่หั้นนะ บ่มีใผส่อใผเสียด มันก็รอดปลอดภัยไปละ บ่ต้องถูกเปิ้นฟัน บ่ต้องถูกเปิ้นฆ่า สุมาเน่อ ศรัทธาญาติโยมเน่อ เนี่ย อาตมาก็บอกว่า เออ ความบ่เข้าใจ๋นี่มันยุ่งนะ ศรัทธาญาติโยม ไปไหนกำส่อกำเสียดเนี่ย ไปไหนยุ่งหั้น กำส่อนี่ ลองไปส่อบ้านเหนือ ลองไปว่าบ้านเหนือ ลองไปว่าบ้านใต้ ไปว่าวันตก ไปว่าวันออก เอาไปมาก็บ่ได้หยัง เปิ้นบ่ถูกกั๋น แล้วตั๋วเก่าได้หยัง ตั๋วเก่าก็บ่ได้หยัง ถ้าเปิ้นฮู้เมื่อลูนเปิ้นด่าแถม ถ้าเปิ้นฮู้เมื่อลูนเปิ้นด่าแถม มันซ้ำยุ่งใหญ่นะ ศรัทธาญาติโยมนะ อาตมาว่า เออ อยู่เถียเต๊อะนะ ว่าถ้าไปส่อไปเสียดกับคนใดจะว่าใผบ่ดี อันนั้นบ่ดี อันนี้บ่ดี เฮาก็บ่ได้ไปว่าหื้อเปิ้นนะ ก็เรื่องของใผของมันนะ ศรัทธาญาติโยม เนาะ เรื่องของใผของมัน บ่ถ้าไปยุ่งก็ดีกว่า อ้าว ศรัทธาญาติโยม มาฟังเรื่องเบาสมองกั๋นดีกว่าเนาะ อาตมาก็หมดเฝ้าละ บ่จ้างจะเอาหยังมาอู้ เมื่อบ่จ้างเอาหยังมาอู้ก็เล่นละครดีกว่าบ่ เอาละครมาเล่นดีกว่าบ่ วันนี้ก็คณะลุงอ้ายและสหาย ด้วยก๋านนำของไอ้ก้อน พระเอกตลอดกาลนะ ไอ้ก้อนนี่นะ กู้ปรับเจเจอะ ไอ้ก้อน กู้ปรับเจเจ อ่ะ เมื่อไอ้ก้อนพร้อมแล้วก็เข้ามาเลย เข้ามาเลย เข้ามาเล่นละครเนาะ สวัสดีครับ สวัสดีครับ ป้อแม่ปี้น้อง ป้อแม่ปี้น้องตี้ฟังคลื่นสีขาวเพื่อชาวประชา ก้อนบัว แฮะ แฮะ ก็ได้ฮะ จะได้เอาหัวมันละบ่เน่อ มันตึงยุ่งแน่ ครับ ผมขอกราบสวัสดีไอ้ก้อนบัวนะครับ เออ สวัสดี เดี๋ยวก่อน ไอ้เล่นละครก่อน ก็เดี๋ยวมันจะกิ๋นเวลาไปนัก เอ้า ไอ้ก้อนวันนี้ บ่าเดี่ยวนี้ ไอ้ก้อนมาตวยใผครับ ไอ้ก้อนบัวอะ มากะ วันนี้คนเฒ่าบ่มากั๋นวันนี้นะ คนเฒ่าว่า โอ้ หนาว อาบน้ำแล้วก็บ่มากั๋นสักคน เออ อ๋อ ป้อไอ้บัวมันจะมาแหมนึ่ง น่ากะ ฮ้องมันเตี้ยวๆ ฮ้องคนเฒ่าเตี้ยวๆ คนเฒ่าจะบุบหัวคิง แหมนึ่งเขาอาจจะมาส่งมันครับ มันบ่โป้นหยัง ลูกมันมีนี่เนาะ คิมหันกะ เออ เมื่อลูกมันมีนี่ก็ลูกมันนะกะเนาะ ถามออกมาได้ว่าใผจะมาส่ง ไอ้ก้อนจะมาอยู่อี้ ก็อี้ยายอะ แล้วใผมาส่งคนเฒ่าอะคิง เออ แล้วใผจะมาส่ง กึ๊ดหื้อดีกะน้องเหย เออ จะหื้อมันเอารถถีบมาก็ได้โหล โอ้ ต๋าป้อฮะบ่ดีละ เออ ต๋าบ่ดีละ บ่ได้ ละบ่ได้ คิงว่าอันตราย ยังกั๋วตกข้างปิงอะ อันนะกะ ไปอย่างใดอย่างนึ่งมาลอ เออ ป้อตึงคน ชีวิตใผซื้อบ่ได้นะเฮ้ย กั๋วตกวังสะกล้วยกะ เออ นั่น นะกะ อ้ายบอกหื้อแล้วนะ เดี๋ยวอ้ายเข้ารายก๋านก่อน สวัสดีครับ ป้อแม่ปี้น้อง ผมนายก้อนทองคนรูปหล่อนะครับ วันนี้จะมาเล่นละครเรื่องตุ๊กร้อยแปดครับ มันเป๋นจาใดแห ตุ๊กร้อยแปด เป๋นละครสั้นๆ บ่ยาวสักเต้าใด ตุ๊กอกตุ๊กใจ๋ ใผจะฮู้ครับ ตุ๊กเอางัวเปิ้นมาเลี้ยงผ่า หวังจะได้เจื๊อมัน หวังจะได้ลูกมัน งัวก็ซ้ำก๋ายเป๋นปูไปเหียหมด โอ้ ฮึ เอาดังๆ เหียกำมะ ซื้อหมู เลี้ยงหมู เออ ราคาก็แปงแต๊ มาต๋ายกั๋นเป๋นกดเป๋นก๋อง เลี้ยงไก่ก็เหงาซอกตอก ซ้อมตั๋วนั้นก็ยังตั๋วนั้น เออ คนเฮานี่มันตุ๊กสารพัดตุ๊ก ตุ๊กร้อยแปด ตุ๊กอกตุ๊กใจ๋ ฮะ ตุ๊กบ่มีลูก ตุ๊กบ่มีเมีย คนเฮานี่มันตุ๊กนะ ตุ๊กสารพัดตุ๊ก กิ๋นข้าวก็ตุ๊ก กิ๋นน้อยก็บ่อิ่ม กิ๋นนักก็กั๊ด กิ๋นน้ำเข้าไปก็กั๊ด สุมาเต๊อะ ศรัทธาญาติ ว่าป้อแม่ปี้น้องเหย กิ๋นแล้วกำเดียวก็ใค่เยี่ยวจกๆ เออ สุมาเต๊อะ เออ ตุ๊กแต๊เนอ บึกก็ตุ๊กขึ้นตางเหนือ บึกก็ตุ๊กขึ้นตางใต้ ตุ๊กก๊าตุ๊กขาย ลำไยก็ถูก ปูกบ่าม่วงก็อิด ต้องใส่บ่าม่วงบ่าเดี่ยวซ้ำฮ้าย บ่ใส่สงบ่ใส่สารก็บ่ใจ้ออก ต้องใส่สาร ฉีดยุกฉีดยา โอ้ ความตุ๊กข์นี่เนาะ ผ่อเฮือน ก็เป๋นฟากควบเขวบ ควบเขวบ เอ้า เวลายามหนาวมา แล้ว ยามหนาวเมื่อใด โปดโธ่โธ่โธ่ ฮอยป่องฮอยผิว หนาว ฝนตกก็ฮั่ว เกิดมาตุ๊กข์นี่นะ จ่มหยังไอ้ก้อน เฮ้ย จ่มเรื่องตุ๊กข์ก็บ่เฮ้ย ตุ๊กข์ใบ้ตุ๊กข์บอดอี้ล้ำเหลือ ก็เยียะใยมัน แล้วใผบอกหื้อไอ้ก้อนเกิดมา โอ้ เออ ใผบอกหื้อเกิดมา เกิดมาแล้วตุ๊กข์อะ ตุ๊กข์แล้วจ่มหยัง โอ๋ย อู้หื้อเปิ้นฟังบ่ได้คิงก่อ เฮาว่าไอ้ก้อนนั่นแหละบ่หลวก เอ้า ไอ้นี่ด่าห้ามแล้วกว่า คนบ่หลวก ตุ๊กข์ก็ต้องแก้ปัญหากะ ก็จะหื้อไอ้แก้อย่างใด ฮะ จะหื้อไอ้แก้อย่างใด ก็แก้อย่างใดอะ เมื่อไอ้โวมันก็หื้อเกิดมา น่ะ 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 ไอ้นี่ก็เอาป้อหื้อไปเล่นหำละก็ได้จับ อยู่ดีๆ ป้อหื้อไปเล่นหำละ ไอ้นักร้อง ไอ้น้องรัก มันกวนประสาทเบื้องล่างจังเลย ฮะ ไปถือมันน่ะ ถือมันแล้วตุ๊กข์ก่อ ตุ๊กข์นะกะ เนี่ย แล้วไปถือมันหยัง เอา เฮ้ย ป้อมาหาเสียตึงขึ้นตึงล่องกับบ่าเดี๋ยวนี้ ฮะ ข้อ ใผบ่จ้วยฮะสักคนบ่เฮ้ย ในเมื่อตุ๊กข์นะ ตุ๊กข์ก็ต้องอยู่ต๋ามตุ๊กข์ แม่นก่อ ตุ๊กข์บ่อยู่ต๋ามตุ๊กข์ก็ยุ่ง ในเมื่อตุ๊กข์ก็อยู่ต๋ามตุ๊กข์กะ อยู่ตูบก็อยู่ตูบไปตลอดกะ โอ้ มันตุ๊กข์หลายอย่างนะบ่าเฮ้ย พืชผักก็แปง พืชผักก็ถูก บางอย่างก็ถูก บางอย่างก็แปง น้ำมันก็ซ้ำมาแปง เงอ เปิ้ง ครูจำนงเป๋นสุขว่าแต๊ ครูจำนงเป๋นสุขว่าใด น้ำมันขาดแคลน คุยกับแฟนก็ต้องดับไฟ เพลงเอาไปก่อ ครูจำนงเป๋นสุข สวงสันติ บ่ใจ้กะ ก็นั่นแหละ สวงสันตินั่นแหละ ก็คือจื้อของครูจำนงเป๋นสุข ฮู้ว่า มันตุ๊กข์นะบ่าเฮ้ย อู้ไปมาอ้ายตึง โอ้ ตุ๊กข์ข้าวบ่มีบ้านเหนือ ตุ๊กข์เกือบ่มีบ้านใต้ ตุ๊กข์เป็ดไก่ก็ต๋าย ตุ๊กข์ต๋าลงต๋าลาย ตุ๊กข์หมด ตุ๊กข์ตึงแข้ง ตุ๊กข์ตึงขา ตุ๊กข์เจ็บตังหน้า ตุ๊กข์เจ็บตังหลัง เออ เจ็บตังหลังจะใด บึดก็เจ็บเอว บึดก็ขึ้นหลัง กิ๋นข้าวนักก็แก๊น ฮ่า อันเรื่องตุ๊กข์นี่มันตุ๊กข์ร้อยแปด ตุ๊กข์ปันเก้า หลังสู้ฟ้าก็หน้าสู้ดินบ่เฮ้ย เออ บ่อั้นก็บ่มีกิ๋น อ้ายมานี่นะ ตะกี้นะ มาหันนกตี้ปากตางเจริญนี่ นกในวัดนี่นะ มันก็ เฮาจะว่ามันสุขสบาย มันก็บ่สุขสบายบ่เฮ้ย หยัง มันก็ตุ๊กข์นะ เซาะว่าหากิ๋น ตี๋กั๋นบนต้นไทรย้อย เฮาคิดว่า มันลู่หน่วยกั๋น มันก็ตุ๊กข์เหมือนกั๋น บ่ว่าคน บ่ว่าสัตว์ บ่ว่าสิ่ง ตุ๊กข์เหมือนกั๋น งัวขาดหญ้าก็ต๋าย ควายขาดหญ้าก็ปาด เออ ควายขาดหญ้าก็ได้ปาด คนแถม โอ้ย ตุ๊กข์ในจาตินี้นะ มันตุ๊กข์ เกิดมาจาติหน้านะ หื้อไปเป๋นฝนเป๋นลมเน่อ บ่ถ้าได้ตุ๊กข์ละ เกิดเป๋นฝนเป๋นลมก่ะ ลมมานะ เปิ้นก็แจ้งหัว นั่น โอ้ เออ บ่ถ้าโหอะ เกิดมาเป๋นลมเปิ้นก็แจ้ง เกิดมาเป๋นฝนเปิ้นก็แจ้ง อ่านไปว่าฝนตกคนก็แช่ง ฝนแล้งคนก็ด่า อ่านบ่มีความสุขก็บ่เฮ้ย ความสุขแต๊ก็สุขตางธรรมแต๊เนาะ ครูบาอาจ๋ารย์เนาะ ก็นั่นนะก่ะ ไอ้ก้อนยังบ่เข้ากรรมฐานพ่อง พุทโธก็ได้เหรอ ยุบหนอ ปองหนอก็ได้เหรอ ก็มันบ่พร้อมนะบ่เฮ้ย มันยังบ่มีกู้ข้างเตื้อแน่ นะ นะ มันก็ตุ๊กข์ตลอดไป โอ๊ย บ่มีใผจ้วยสักคน โอ้ จาตินี้ตุ๊กข์แต๊ตุ๊กข์ว่า แต๊ตุ๊กข์ร้อยแปด ตุ๊กข์ปันเก้า ตุ๊กข์ไป 20,000 30,000 ตุ๊กข์แต๊ตุ๊กข์ว่า เออ มีเมียก็บ่จ้างจะเลี้ยง บ่มีหยังเลี้ยงมัน มันก็จะหนี เอ้า เกิดมาตุ๊กข์เว้ย ก็เยียะใดอะ ไปหาสมาคมบ่ เฮาจะปาไปส่ง หึ สมาคมไหน สมาคมตนพึ่งตน เขามีกะ ไปเต๊อะ ไปเต๊อะ สวัสดีครับท่านประธาน อ๋อ สวัสดี สวัสดีครับ มาทำไมเหรอครับ ผมจะมาปรึกษานะ สมาคมตนพึ่งตนเนี่ย ผมจะมาปรึกษาว่าผมตุ๊กข์ผมจนเหลือเกินครับ เอ้า แล้วใครให้ลุงเกิดมาจนล่ะ เอ้า ใครบอกให้ลุงเกิดมาจนล่ะ เออ ไม่ได้บอกนี่นะ ว่าให้ลุงเกิดมาจน ยากจนแล้วบ่นทำไม พึ่งใครไม่ได้ก็อย่าบ่นเลยลุง พึ่งตนเถอะ ฉันก็ช่วยอะไรลุงไม่ได้หรอก เอ้า แล้วสมาคมนี่จะตั้งมาหาแฮ่อย่างไหนเนี่ย ก็บอกแล้วไง สมาคมตนพึ่งตน โห เหี้ย ไข่เน่าคนแก่นนะกะ อ่ะ ลุงนี่มาอีก ลุงนี่มีปัญหาอะไร ฮ่า ตุ๊กข์นะ เปิ้นจะยับผม หยัง ผมไปงัดบ้านเปิ้น ไปงัดห้องพัก ไปงัดบ้านเปิ้น อ้าว แล้วจะมาทำไมล่ะ ก็สมาคม มาเปิ้งสมาคมว่าจ้วยผมหน่อยเต๊อะ เปิ้นจะยับผมเนี่ย จับ ลุงจะโดนจับเหรอ แม่น โดนจับก็เรื่องของลุง ไม่ใช่เรื่องของฉัน โอ้ จับก็เรื่องของลุง ไม่ใช่เป็นเรื่องของฉัน ฉันช่วยอะไรลุงไม่ได้หรอก ลุงอีกคนล่ะ ลูกลุงนะ มันดื้อนะ สอนหยังมันตึงบ่ฟัง อ้าว ลูกลุงดื้อแล้วลุงมาบ่นกับฉันทำไม พึ่งลูกก็ไม่ได้ ก็ไม่ต้องพึ่งสิ พึ่งตนเถอะลุง โอ้ แล้วสมาคมมาตั้งแฮ่อย่างไหนเนี่ย ไม่รู้ ฉันก็ตั้งของฉันไปอย่างนี้แหละ โอ้ โอ้ หาขอไปกำเหรอ หือ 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 ขอขว้างสักกำเหรอ หือ อี้ล้ำเหลือบ่มีหยังหื้อเปิ้นก็ตุ๊กข์ต่อไปปะ ตุ๊กข์ร้อยแปด ตุ๊กข์ร้อยแปดปันเก้า ตุ๊กข์หื้อมันตุ๊กข์ ตุ๊กข์เต้าต๋าย หือ ใจ๋ขึ้นเหรอ มันตึงตุ๊กข์แต๊ตุ๊กข์ว่า อี้ล้ำเหลือ ตึงบ่ใค่ได้หยังลูก บ่าเดี่ยวนี้ตุ๊กข์ ตุ๊กข์เนาะ คนเฮานี่ มันตึงตุ๊กข์อะ มันตึงตุ๊กข์อะ บ่าเดี่ยวนี้นะ อยู่ไปอยู่มาก็ตุ๊กข์ ไอ้คนโมมันตึงตุ๊กข์ ฮะ อยู่แล้วเหรอ มันตึงตุ๊กข์ ตุ๊กอกตุ๊กใจ๋ อ้าว ยังว่า เอาปิ๊กมาบ้าน เอาแถมละ เมียหนีไปแถมละ บ่ว่าจะหนีหยังอะ เอาของหาไปหมด เอ้ย บ่มีเหลือ หม้อหุงข้าว พัดลม ตู้เย็น บ่มีเหลือ เอาไปขายเล่นไพ่ ปานป้อแม่เมียมาโจมแถม มาเสริมแถม น่าเอาเหียกำดีก้า เออ อ่ะ คุณตำรวจครับ บ่าเดี่ยวนี้ขอยับเมียผมกำมะ ผมไม่รู้ครับ เขาว่ายับ อย่างนั้น ยับเป็นยังไงครับ ผมไม่รู้ ผมมีแต่จับ ก็นะ ยับก็คือจับ ก็อันเดียวกั๋นนะกะโอย ให้จับใคร ก็จับ ตึงเมีย ตึงแม่เมีย ยับหมดเลย เพราะว่าเขาไปเล่นไพ่ บ่มีหยังจะกิ๋นจะนี่กะละ บ่าเดี่ยวนี้ ขอว่า คุณตำรวจ ยับเมียผมกำเหรอ นั่น เออ ยุ่งแถมละบ่าเดี่ยวนี้ ไอ้ก้อน ยุ่งแถมละ บ่าเฮ้ย หื้อแจ้งยับหมดอะ แม่เมีย ปานป้อยับไปป้อเมียปู๊น เออ หาขอแจ้งตำรวจ เอาขอคุณ ยับหมดอะ เมียเมอหยังแจ้งตำรวจยับ อ้าว แล้วอันจะแจ้งตำรวจยับ แล้วอ้ายมาอยู่หยังนี่ ก็บ้านผมลู่ อ้าว แล้วหยังหื้อเปิ้นเล่นเนาะ ก็ ก็ผมเก็บตรงอะ อ้าว มันยิ่งกว่าเล่นธรรมดาอีก อ้าว คุณก็ต้องไป ไปด้วยกั๋น โอ้ เฮาก็บ่ได้ความบ่าเดี่ยวนี้ ยับแผวเฮาปุ้น ก็ใช่สิ โอ้โห นี่บอก เฮ้ย ปอ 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 เนาะ เฮาย้างกั๋นตะเอี้ยเนาะ ว่าไปก็ยาวไปติ๊กๆ หอ เออ ก็เดี๋ยวรอผู้ก๋องมา 5 โมงก่อน เออ ผู้ก๋องคงจะหื้อความเป๋นธรรมนะกะหา ไม่รู้เน่อ ไม่รู้เน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ละครปื๊นเมืองจากคณะลุงอ้ายและสหาย ในเรื่องตุ๊กร้อยแปด อวสานลงอย่างสมบูรณ์แล้วเนาะ ศรัทธาญาติโยม ขอเจิญฮับฟังเรื่องใหม่ของเฮา ถ้าอาตมาได้มาก็จะนำเอาละครเบาสมองเนาะ มาเล่นหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ เนี่ย ตุ๊ก ความตุ๊กนี่มันอิดนะ เหนื่อยเฮ้ย เปิดสายดีกว่าบ่ เออ เปิดสายดีกว่าเนาะ เปิดสายแล้วนี่ ก็เดี๋ยวมันจะกิ๋นเวลาท่านผู้ก๋องไปนัก ปอละ เปิดสายเนาะ เล่นกั๋นเอาม่วนเนาะ ศรัทธาญาติโยมฟังกั๋นเอาม่วน อย่าเครียด อย่าเครียด บอกแล้วอะ อย่าไปเครียดมัน อ่ะ มาละ มาละ เอ้า ใผจะโทรหาอาตมา วันนี้อาตมาจะเปิดสายแล้วเนาะ โอ้ เปิ้นท่าแต่เมื่อตะกี้แล้วหอ เจริญปอน เจ้า กราบนมัสการเจ้า จากตังใด เจ้า แม่อยู่ตี้ไหน อันนี้จากแม่จงดีเมืองฝาง อ๋อ แม่จงดีเชื้อกันทา เจ้า ตะกี้อันโยมพิสมัยโทรมา ว่าท่านมหาสมชาติหลงตาง เป๋นเปิ้นอู้เล่นเน่อ ฮะ เปิ้นอู้เล่นเน่อ ตี้ว่าหลงตางหั้นนะ เปิ้นบ่ได้หลง อ๋อ เปิ้นบ่ได้หลงเนาะ แต่เปิ้นเตียวผิดบ่ได้ เจ้า เพราะว่าตี้เปิ้นเล่นกับโยมพิสมัย เจ้า พ่อแม่ติดต่อกับมหาสมชาติได้แล้ว นี่เปิ้นเลยทางแยกไปเวียงแหงแล้วเจ้า อ๋อ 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 ปลอดภัยเนาะ เฮาก็ เออ แล้วก็หลายคนก็โทรมาหาแม่ว่า ย่ำไปจ้วยเปิ้น เปิ้นหลงตางอีกลูก แต่บ่ได้หลง เออ บ่ได้หลง เตียวผิดบ่ได้ เออ เจ้า เปิ้นฟังเณรอยู่เนาะ ครับ เปิ้นก็เป๋นห่วงท่านมหา ก็แจ้งหื้อเปิ้นกั๋นกำว่าเปิ้นได้หลงเน่อเนาะ อ๋อ ขอบคุณแม่ นี่เลยทางแยกไปเวียงแหงแล้วเจ้า โอ้ เออ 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 ขอบคุณแม่ ขอบคุณ ขอบคุณแม่จงดีเน่อ เล่นกับโยมพิสมัยเดี๋ยวเป๋นแต๊ ครับ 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 เจ้า อ้าว ขอบคุณแม่จงดีเน่อ โอ้ อ่ะ สุมาเน่อ ศรัทธาญาติโยม อ่ะ สุมาโยมแม่เน่อ เพราะว่าแม่เปิ้นบ่ได้ปิดวิทยุ มันก็เลยออแอ ออแอ อันใดเป๋นอันเบา มาตกลงว่าแม่จะสื่อสารกับเฮา หรือว่าสื่อสารกับวิทยุเนี่ย 089-214-0135 อ่ะ ต๋อนนี้ 4 โมงเกิ่งแล้วเน่อ 089-214-0135 ห้า เก้า เจริญปอน เจ้า ปี้เฮามาเลย เฮาโดนจู๋กั๋นนี่ เออ ไม่ อย่าเบิดกั๋นเน่อ อย่าเบิดกั๋นเน่อ ไม่รู้เน่อ ไม่รู้ เราบอกแล้วนะว่าเราจะโทรเข้าไปถาม ว่าออกได้มา ออกมาหรือยังนี่นะ เออ ไม่รู้เน่อ ไม่รู้เน่อ ก็ปี้บอกหื้อน้องเณรประกาศ น้องเณรก็ประกาศต๋ามนั้นเน่อ แต่ก็เฮาก็เป๋นห่วงเนาะ เป๋นห่วงอะ อะหยังก็บ่มีอยู่กั๋น เออ อยู่แถวกลางทุ่งเนี่ย ก็ถามว่าฉันเพลฉันหยังหรือยัง เจ้า ว่าฉันข้าวหลามบอกเดียวไม่ได้ เจ้าเฮ้ย เฮาก็เป๋นห่วงอยู่อะ เออ เนาะ อ่ะ เจ้า ไปตางใดก็ปลอดภัยเน่อ อ่ะ เออ ก็เลยว่าอัน บึดจะโทรแหมกำเน่อ ต๋อนเมื่อแลงอี้เนาะ เจ้าเฮ้ย ว่าอยู่ตางใด เฮาจะได้ประกาศเน่อว่า ต๋อนนี้อยู่ตางใด แล้วก็เถิงไหนแล้ว เอียกะเนาะ เจ้าเฮ้ย เดี๋ยวออกมาได้แล้ว เนาะ ก็นะกะ เจ้า พอดีว่าแม่จงดีโทรเข้ามาเนาะ เจ้า ครับ เจ้า ขอบคุณแม่จงดีนักๆ ครับ เจ้า ไหว้สาเจ้า ครับ นมัสการ ขอบคุณ สวัสดีเจเจ ครับ ขอบคุณ เจ้า เจ้า 2 โมงโมง 2 โมงโมง ไม่ใช่ความผิดของใครเนาะ บ่ได้ความผิดของใผ เพราะว่าเปิ้นก็บ่ฮู้นี่เนาะ ก็ต้านอาจ๋ารย์มหาก็ไปเล่นลายนี้นี่เนาะ เจริญปอน เจ้า ไหว้สาเจ้าลุงเด่น แม่สีทอน เจ้า เปรมจิต ฟังแต่เจ๊าแล้วแน่ โอ้ย ละครม่วนแต๊ม่วนว่า ตุ๊กน้อยแปด ตุ๊กแต๊ตุ๊กว่าเนาะ ตุ๊กเกิน ตุ๊กแต๊ตุ๊กว่าเนี่ย เจ้า ตุ๊กแต๊ตุ๊กว่า เมียก็จะมาก็เล่นก็ไปเล่นพายจ้ะ เออ ยังจะมาเหลือจ้ะ ปามาแจ้งตำรวจอีนี่ ตำรวจซ้ำบ่ฮู้เรื่องอีนี่ ยุ่ง เจ้า ตะกี้แม่สีทอนได้ยินตี้สมัยโทรมาเนาะ ครับ ว่าต้านมหาสมชาติเปิ้นหลงตาง เพราะว่าแม่สีทอนติดต่อเปิ้นทุกวันเลย ต๋อนเตี้ยงต๋อนเปิ้นพัก เปิ้นก็อู้ แต่เจ๊าเปิ้นก็อู้ เปิ้นว่าเปิ้นจุแม่สีทอนบ่ดาย จุคนเฒ่าบ่ดายว่ะ เออ แล้วก็ เจ้าเฮ้ย เออ แม่สีทอนมาฟังลุงเด่นว่าตะกี้ตี้สมัยโทรมา โห หลงตางแต๊ในกาละวันเตี้ยเนาะ เออ เออ เปิ้นว่าเปิ้นหลงดอยบ่ดายว่ะ ดอยมันงามนี่ว่ะ อ๋อ หลงดอยอี้เนาะ บ่ได้หลงตาง หลงดอย เจ้า บ่าเดี่ยวนี้เปิ้นขึ้นออกจากปากตางเวียงแหง จะขึ้นมาตางไชยปราการ แหม 40 กิโลป๋าย จะเถิงไชยปราการ เออ จะเถิงเขตไชยปราการนะ ครับ ครับ ว่า ตะกี้แม่สีทอนโทรถามเปิ้นว่า ต้านมหา ต้านมหาหลงตางได้ก็บ่ได้หลงแน่ บ่าเดี่ยวนี้แหม 40 กิโลป๋าย วันพูกน่าจะเข้า เกือบจะเข้าไชยปราการละ หรือว่า เออ จะเถิงได้ เออ เออ 40 ป๋าย ก็ดี เออ ประมาณสัก 47 กิโลแล้วเปิ้นว่านะ ปะโธ่ เออ แม่สีทอนติดต่อเปิ้นตึงวันละ ต๋อนรอบเตี้ยง ต๋อนเตี้ยงตี้เปิ้นพักอะ ครับ ครับ เพราะว่าแม่สีทอนจะไปปะเปิ้นตี้อันวัดพระบาทอุดม ต๋อนตี้เปิ้นทอดผ้าป่านะ ครับ ก็หมู่แม่สีทอนน่ะ หมู่ธรรมรักษาน่ะจะไปนึ่งลำน้ำเตี้ยงอะ อ้าว ขอบคุณแม่สีทอนเน่อ เจ้า กราบไหว้สาเจ้านะลุงเด่น ติดต๋ามตลอดนะ ครับ อยู่ดีมีสุข เดี๋ยวคืนบื้นเอาน้ำมนต์เน่อ เจ้า เอาแน่นอน ตึงบ่เว้นสักวันจันทร์ ครับ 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 เอาทุกวันจันทร์เลยเจ้า ดู อ๋อ ครับ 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 สาธุ สาธุเจ้า ครับ แม่สีทอนนี่นะ บ่ปอนหื้อเปิ้นพ่อง เจริญปอน เจ้า กราบไหว้สาเจ้าแม่ แม่สุเกี้ยว แม่สุเกี้ยว ศิลปพรนะ มาแล้ว ฟังก็เมื่อขึ้นลานป้อโดมตะกี้แล้วนะ ครับ หนามยอกเอาหนามบ่มอะ เออ หนามยอกเอาหนามเข้าบ่งเนาะ พริกเข้าต๋าน้ำหัวตี๋นนะ ถูกต้องแล้ว ถูกต้องเนาะ แน่ อ๋อ อันเล่นอันละครอันป้อลุงอะสังกะก้อน เออ เออ บอกว่ามาวัดหลวงสีเตี้ย ไปเปิดเลอะอาหารก๋านกิ๋นต๋ามเข้ามาจะว่าเด้อ เนาะ บ่ต้องตุ๊กแล้ว บ่ต้องตุ๊กแล้ว บ่ต้องตุ๊กแล้วบ่ วัดหลวงสีเตี้ยไม่เปิดเลอะ เออ เออ บ่ต้องตุ๊กเนาะ บ่ต้องตุ๊กอะ บ่ต้องไปหาตำรวจอะ มีแค่เปิดเลอะเด้อ เออ เออ เจ้า เป๋นก๋ำลังใจ๋หื้อเด้อเจ้า ครับ แม่สุเกี้ยว อนุโมทนาบุญเน่อ สาธุ สาธุเจ้า เล่นกั๋นไปอะแม่เหย มันตึงบ่ได้เล่นมันก็บ่ม่วน แม่สุเกี้ยวเน่อ 243 ดู โอ้ โอ้ 621 621 เจริญปอน เจ้า ไหว้สาเจ้า อันไหน เออ อันนี้แม่บัวคำ ป้าแจง เวียงร่องนะ โอ้ แม่บัวคำหายไปไหนจั่นเมิน โอ้ แม่คำไปนอนโรงยาได้เป๋นเกือบเดือนป๋ายพุ้น อ่าน บ่าเดี่ยวนี้ดีแล้วเนาะ เขาเขียนแค่กี่อยู่แต่แก่ บ่าเดี่ยวนี้ดีแล้วเนาะ เจ้า ลงไปแล้วยืน วันฮือจะได้ไปแถมอะ เออ วันฮือได้ไปแถม ปูดพุ้นนะ อ๋อ ขององค์การลำพูนพระเจ้า เออ ไม่เป็นไร ไม่เป็นไร มันจะหายอยู่ บ่เป๋นหยังเน่อ เป๋นก๋ำลังใจ๋หื้อแม่บัวคำนะ เจ้า เออ เป๋นได้มันก็หายได้กั๋นเนาะ ได้หายได้ เป๋นได้หายได้ เออ มันโล่นพ่อง เจ้า มันโล่นพ่อง ครับ ขอบคุณแม่บัวคำ เจ้า แม่ มันก็เลยหายแซบไปได้โทรเนาะ ท่านแอนเนาะ กานะก้า แม่บัวคำหายแซบไปอะ เออ ป้า ยาวันนั้นตี้ไปนอนได้เกิ่งเดือนป๋ายเหรอ อ๋อ ต่อไปนี้ ใช้เครื่องหายใจ๋จ้วยเนี่ย อยู่ห้องไอซียูได้ 6 คืนนะ โอ้ อ่ะ ต่อไปหายละ หายละ หายละ เจ้า อ่ะ หายละ อ่ะ อนุโมทนากับแม่บัวคำเน่อ แม่บัวคำ จินา อ่ะ แม่บัวคำ จินา นี่ก็ต้าจ๊างเน่อ อ่ะ บ่ฮู้ว่าเปิ้นเป๋นญาติตางใดเน่อ ปี้หนานผล อ่ะ หนานผลขายลูกจิ๊นนะ บ้านเวียง เป๋นญาติตางใดหา จินาเนี่ย เป๋นญาติเดียว นามสกุลเดียวกั๋นเนี่ย หนานผลขายลูกจิ๊นเน่อ อ่ะ มาเลย มาเลย ศรัทธาญาติโยม เจริญปอน อันนี้ เฮ้ย ปี้ลูกน้องกับตุ๊กตาโผดมาจ้า อ๋อ ปี้น้องกั๋นเนาะ เจ้า ลูกปี้ลูกน้องกั๋นเจ้า เออ น่ากะว่านามสกุลนี้แน่ ว่าตางใดกั๋น เออ เป๋นว่าเป๋นญาติเดียวกั๋นเนาะ อ่ะ ขอบคุณแม่บัวคำเน่อ เจ้า ญาติเดียวกั๋นเลย เออ ลูกปี้ลูกน้องกั๋น ครับ ครับ ขอบคุณเน่อ เจ้า ขอบคุณเจ้า แม่บัวคำ เออ แม่นละ อ่าน มาหยังอะ ก๊อกก๊อกแก๊ก ก๊อกก๊อกแก๊กน่ะ มาเรื่องใดบ่าเดี่ยวนี้ ก๊อกก๊อกแก๊ก ก๊อกแก๊ก 089214 0135 089 214 0135 หญิงไทยหัวใจเพชรมาแล้ว ว้าว มาแล้ว มาแล้วเน่อ วันเสาร์ได้เน่อ ครับ ชัดเจนเลยเน่อ ชัดเจนเนาะ เจ้า ลืมบอกเปิ้นเองว่า แม่บัวคำไม่สบายใช่จ้ะ เออ ก็น่าเฮาว่าเปิ้นหายไปเมิน เออ ก็ไปเกิ่งเดือนเปิ้นอยู่ตรงบ้านนาปูนน่ะเนาะ โอ้ ก็น่ากะ เฮาก็บ่ได้ถาม เจ้า เลย อันเจ้ ดีครับ อัน สะดุ้งอันนั้นว่ะ สะดุ้ง ฮ้อนมาหาว่ะ สะดุ้งจ้า ว่า เอาอีกเนาะ อัน นี่ได้แหละ เอาไปฟ้าไป นี่ให้เนาะ คือจ้ะ แล้วไปเล่นไปอ่ะ เล่นนั้น นี่สมัยเนี่ยนะ เออ เจ้า เนี่ย ฮะ แล้วป้าน้อยจีนานี่เป๋นปี้น้องกับหนานผลใช่กะ อ๋อ ป้าน้อยเป๋นคนบ้านเวียงเหรอ เออ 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 เป๋นว่าความน่ะ เป๋นว่าอย่างอี้บ่ เออ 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 อ่า หื้อกำลังใจ๋เน่อ ครับ นึกอนุโมทนาฟังอันเตศน์ฟังธรรมเถอะเนาะ ครับ เจ้า สาธุเจ้า แม่เพนมาแล้ว ขอบคุณเน่อแม่เพน อ่ะ มาตะกี้ สายซ้อนเข้ามาตะกี้ 651 เจริญปอน นมัสการเจ้า แม่ เจ้า แม่จันทร์โสม เจ้า โสมเอ๋ย โสมงาม เอาแม่ศรีทอนเน่อ ถ้าอัน ถ้ามาหาเปิ้นมาแถวน้ำบ่อสว่าง มาได้นะ ครับ อ๋อ แม่ศรีทอน เอิ้นไปเน่อ แม่ศรีทอน ได้ยินก่อ ถ้าได้เอิ้น เอิ้นผ่านแม่โสมตวยเนาะ เจ้า เออ อัน เนี่ย เอิ้น โทรมาแหมเดียวเนี่ย แหมบื้นเมื่อคืน อันมันตึมจานเปิ้น มันสายแน่นเมื่อคืนน่ะ สายแน่นเมื่อคืนบ่ เจ้า เขาลู่กั๋นบ่ เปิ้นจะท่าน้ำมนต์ก่อน ครับ เจ้า หื้อกำลังใจ๋นะเจ้า อ่ะ นมัสการเจ้า ขอบคุณแม่จันทร์โสม อ่ะ โสมเอ๋ย โสมงาม กะแม่จันทร์โสม แม่อายมาละ แม่จันทร์โสม ศพแม่ข่ามีไหน แม่โสม ศพแม่ข่า มา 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 แม่โสม เออ เนาะ โสมเอ๋ย โสมงามนี่นะ แม่โสม ศพแม่ข่าหางดง อ่ะ ใผจะโทรมาก็ได้เน่อ ญาติโยมเน่อ เจริญปอน ไหว้สาเจ้าลุงเณร แม่โทรจากไหน จากภูแดงดอกตะล่อม โอ้ ยายแดงดอกตะล่อมมาแล้ว โอ้ เรื่องเนี่ยเนาะ ฮู้กา ฮู้กา เจ้า ฟังอยู่เน่อ โอ้ ยายแดง โอ้ เป๋นบุญแต๊ๆ อะ ยายแดงมาวันนี้นะ บุญเนาะ บุญ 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 ยายแดง เป๋นบุญตี้ได้ยินเสียงยายแดงวันนี้ เปิ้นฝาก เปิ้นโทร ฟังเปิ้นก็โทรขนาดอะ อู้ไปก่ะ บ่เป๋นหยัง เจ้า อู้ไป ฟังอยู่เน่อ ฟังอยู่เนาะ เปิ้นจะโทรหาแถมเน่อ ครับ ขอบคุณยายแดง เจ้า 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 ยายแดงรัตนา ดอกตะล่อม ดอยป่าโข่ง ดงป่าข่อย โอ้ อี้ก่ะ ยายแดง เสียงชัดเจนแล้วเหรอ เกือบจะปกติละ แหม 10 เปอร์เซ็นต์บ่ได้ยายแดง 90 นี่ได้ละ แหม 10 เปอร์เซ็นต์จะขึ้น 100 ละ เรื่องเสียงของยายแดงนี่นะ เออ 0892140135 อ้าว มีใผจะโทรมาพ่อง นิมนต์หลวงพ่อนิพนธ์ เนี่ย หลวงพ่อนิพนธ์ หลวงพ่อมานิตก็ได้เน่อ หลวงพ่อมานิต หลวงพ่อนิพนธ์ เอาโทรมา หลวงตากฤษ หลวงตากฤษเมินละ หลวงตากฤษบ่ได้โทรมานี่นะ ครับ แล้วก็ศรัทธาญาติโยมเน่อ เออ มาโทรเข้ามา 0892140135 แล้วเมื่อคืนบึ้นจะไปว่า เออ มันบ่ตันเปิ้นนะ เพราะเมื่อวานนี่สายมันบ่นักลอ เพราะเมื่อคืนนี่สายมันนักนะ อาตมาบ่จ้างจะอู้นะ มันนักล้ำ เออ เอ๊ะ ฮักเบื้องย่ำแคม ฮักคนนั้นอย่างคนนั้นเนี่ย ไปว่ากั๋นแหมเมาะ เข้าไปตี๋ความกั๋นเป๋นเรื่องใหญ่ ว่าอาตมาเนี่ยบ่ฮักศรัทธาญาติโยมแหะ เหรอ เอาเข้ามีหยังว่าหื้อกั๋นน่ะ อ่ะ มีศรัทธาญาติโยมโทรเข้ามาแหมเน่อ แหม เมื่อสายมันว่างนี่ แหม แล้วว่าสายบ่ว่างนะ นี่ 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 มีนี่ นี่ นี่ สายว่างปะเลอะนี่ 0892140135 เอาโทรมาแหละ โทรมาแหละ ขณะนี้เวลาบ่าย 4 โมง 43 นาที เดี๋ยวก่อนเน่อ 06 มาละ 5557 ปะโธ่ 473 73 เจริญปอน เอาไว้สาลำลูกเณร ป้อบุญมี ยังมาจ๋ำกั๋นบ่ได้บ่ ได้ บ่ได้จะใด แล้วว่าจะโทรหาแม่เจี๊ยบ เอ้ย ลืมเบอร์โทรเณรหายแถบ กะ ครับ เออ จดไว้นะ จดไว้ ครับ หายไปเหีย หาย มันลบไปเลย เออ มันลบไป ป้อบุญมีเปลี่ยนนั้น เปลี่ยนเครื่องกะ บ่เปลี่ยน เครื่องเดิมนะ เครื่องเดิมนั่นเนาะ ครับ เออ ฟังนิทานเรื่องหมากก้อน ฟังเรื่อง ฟังม่วนกั๋นท่าน ฟังท่านเด้อ กะเก็บเล็กผสมน้อยเนาะ ป้อบุญมีเนาะ ครับ ครับ ชัดเจนเลยท่าน 98 โทรศัพท์ 98 เนาะ มันใก้หั้นลอ ครับ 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 เดี๋ยวเราจะเรื่องเด้อ ไหว้สา ครับ ป้อบุญมี ป้อบุญมี เป๋นเด้อ เป๋นก๋ำลังใจ๋เก๊ๆ เด้อ ครับ มองไปต๋าลายกะไปลบเปิ้นน่ะ อ่ะ ขอบคุณป้อบุญมี ครับ ไหว้สาครับ ป้อบุญมี ป้อบุญมี เมืองก๋าง เออ บ้านเมืองก๋าง โทรเข้ามาเน่อ ศรัทธาญาติโยม 0892140135 แล้วแหมบึ้นมันจะลู่กั๋นนะ แหมบึ้นจะบ่ตันนะ เออ แม่สม เนียมมโน มีไหนแม่สม โสมเอ๋ย โสมแงม ยายพรโดย ยายพรเน่อ ยายพร เข้าใจ๋ ยายพรข้าเอาแป้งวัด ยายพร เออ โอ้ ถ้าว่าได้ เปิ้นได้อยู่เฮือนใหม่นี่แน่ เปิ้นถ้าจะม่วนนะ ยายพรนอนอุ่นนะ ยายพร เล่นยายพรเน่อ เอาโทรเข้ามา ใผก็ได้ โทรเข้ามา ยายพร โทรเข้ามา ถ้ามีกลอนก็บอกเน่อ ยายพร ถ้ามีกลอนก็เข้าใจ๋นะ บึ้นตันเปิ้นนะ เดี๋ยวจะหาว่าไม่เตือนเน่อ ยายพรเน่อ ยายพรร้องงัวแดงสันก๋ำแปงเจียงใหม่ แม่พรป่าเศร้า ทีมงานธรรมะคลายเครียด โทรเข้ามาก็ได้เน่อ ทีมงานนะ ลุงนุย ลุงนุยสว่างเมฆ อยู่ตี้ไหน แถมบื้นอย่าลืมมาเอาน้ำมนต์นะ ศรัทธาญาติโยมตี้จะเอาน้ำมนต์ ถ้าเปิ้นจะโทรมาต้องฮ้องจื้อกำนันหนุ่ย เปิ้นจะโทรเข้ามา หั้น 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 ใผเนี่ย หั้น แม่พลอย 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 แม่พลอยฟังอยู่นะ ฟังอยู่เนาะ เจ้า เออ บื้นก็ฟัง แล้วก็เอาน้ำมนต์เลย บื้นก็เอาแถม บื้นเอาแถม เจ้า เออ แม่พลอย เจ้า ฟังตี้ไปหาเจเจไปเน่อ มีนี่อ่ะ สวัสดีนะครับ เจเจ ครับ ขอบคุณแม่พลอยเน่อ ครับ ขอบ เจ้า แม่พลอย แม่พลอย แม่พลอยนี่ก็สีถ้อย แต่ก่อนเปิ้นอยู่กับครูการ การุณวงศ์ ถามว่าแม่พลอย ครูการแต่งเพลงหื้อก่อ อื้อวะ เออ น่าจะฮ้องเพลงได้นะ สมัยก่อนนะ ไปอยู่กับครูการเนาะ ครูการ การุณวงศ์นี่ เปิ้น แม่พลอยว่าไปอยู่กับเปิ้น แต่บ่ได้ฮ้องเพลง เจริญปอน ลุงเนน ครับ แท็กซี่บ่ได้อัน สวัสดีเจเจสักกำ ตื่นเต้น ตื่นเต้นกะ ตื่นเต้น บอกเจเจเน่อ ยายแดง อ๋อ สวัสดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่เนาะ ยายแดงเนาะ เจ้า เจเอิ้นเปิ้นเหีย ครับ ขอบคุณครับ ขอบคุณยายแดงครับ ครับ ขอบคุณครับ ขอบคุณยายแดง ยายแดง ดอกตาล่อม โอ้ ม่วนนะ ยายแดงเน่อ เจริญปอน ฮัลโหล สวัสดีลุงเด่น แม่การดา จ้า อยู่ตี้จากจังหวัดลำปางค่ะ แม่สุมาลีค่ะ โอ้ อ๋อ แม่สุมาลีเนาะ จ้า ลำปาง อยู่ตี้ลำปางค่ะ ลำปางเนาะ จ้า เออ เสียงคล้ายแม่การดามากๆ นะคะ อ๋อ เสียง ฟังแล้วยิ้มอยู่เนี่ย โอ้ เสียงเดียวกั๋นน่ะ เสียงแม่การดา เสียงเหมือนมากเลย เหรอคะ อ๋อ ฟังทุกรอบเลย ตอนเย็นก็จะเอาน้ำมนต์แล้วค่ะ เอาน้ำมนต์เนาะ จ้า อย่าลืมเตรียมด้ายไว้นะ เตรียมด้ายไว้นะ จ้า ขอบคุณแม่สุมาลี เขียนด้ายไว้ค่ะ ค่ะ ค่ะ ทุกวันอังคารละค่ะ ค่ะ ค่ะ ขอบคุณแม่สุมาลีเนาะ ขอบคุณเน่อ แม่สุมาลี ขอบคุณค่ะ จ้า สาธุค่ะ แม่สุมาลี แล้วก็เขิงฝ้ายไว้นะ แล้วอย่าเพิ่งจั๊กนะ ฝ้ายน่ะ แม่สุมาลีอย่าเพิ่งจั๊กนะ ถ้าจั๊กเดี๋ยวฝ้ายจะปูดก่อน เออ อย่าเพิ่งจั๊กฝ้ายนะ อย่าเพิ่งตืดมันนะ ให้เขิงฝ้ายไว้ เขิงด้ายไว้ อย่าเพิ่งจั๊ก เออ ถ้าจั๊กเดี๋ยวมันปูดหมดอะ เดี๋ยวไอ้ไม้ชะตามันจะโก้นนะ ก็เดี๋ยวท่านผู้กองจะมาละ อะไรกั๋นนี่ เดี๋ยวท่านผู้กองจะมา อะไรกั๋นนี่ ไม่รู้นะ เออ อาตมาก็ว่าไป เหลือเวลาแหม 10 นาที มา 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 ตะกี้ตืด ตืด ตืดเนี่ย ตะกี้ โอ้ สุมาเน่อ ไปตั๊กเปิ้นผิด แม่การดา เสียงเปิ้นเหมือนแม่การดามากๆ เลย แม่สุมาลีตี้อยู่ลำปาง เสียงเหมือนน่ะ แม่การดา เออ อาตมาก็เลยป่อยไก่ไป หน้าแตกเลย เจเจบอกว่าเอาเข็มมา จะเย็บหื้อ โอ้ย อันเสียงเหมือนกั๋นนี่นะ มันตึงอีดหน่อยเน่อ เจริญปอน ไหว้สาเจ้า ขอแม่อัน แม่แดงหายไวๆ นะเจ้า อ๋อ เนาะ เฮาเป๋นก๋ำลังใจ๋แม่แดงเนาะ เจ้า จากแม่บัวบุญนะเจ้า แม่บอบอ แม่บัวบุญ ก็ว่าบ่ได้ยินเบอร์ ขอแม่แดงหายไวๆ บ่ฮู้ว่าเปิ้นบ่สบายเจ้า โอ้ เปิ้นบ่สบายตั้งแต่อัน อะหยังก่อ ตั้งแต่ช่วงพรรษาแล้วเหรอแม่ อ๋อ โอ้ย ก็ว่าแม่แดงรัตนาเมียมาหันโทรมาหา ต ตุ๊เจ้าตี้อัน บ้านอันเนี่ย ตังสันทรายเนี่ย อะหยัง เข้า ตกปะเกตอะ เออ นั่นกะเปิ้นบ่สบายตั้งแต่ช่วงเข้าพรรษาแล้วแม่ อ๋อ อ๋อ เฮ้ย กำนี้ขอหายบ่อยๆ นะแม่แดงเน่อ เออ อั้นกา แม่บัวบูน แม่บัวบูน สาธุ สาธุ เบิด อย่าฟังลูกเณรอยู่นะเจ้า ขอบคุณแม่บัวบูน เจ้า แม่บอบอ แม่บอบอ สาธุเจ้า แม่บอบอ แม่บัวบูน เออ มีไหนแม่บูนน่ะ แม่บูนกัดก้อมอะ แม่บูนมา แม่บูนมา เออ ใผก็ได้ แหมสักสองสาย มา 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 หมดประมาณเตี้ย เออ ท่านผู้กองยังบ่มาเตื้อ อาตมาว่าไปเรื่อยๆ เนาะ แต่มันก็เถิง 5 โมงนั่นนะ โทรเข้ามา โทรเข้ามา ศรัทธาญาติโยม หื้อโทรเข้ามา แหมบึ้นบ่ตานเปิ้นเน่อ อาตมาก็ไม่รู้เรื่องตวยเน่อ เจริญปอน ส่งมาเต๊อะ โทรแถมรอบนึ่งเน่อ ยายแดง มาเลย มาเลย ยายแดง ยายแดงขอบคุณแม่บัวบุญนักๆ เน่อ ตี้เป๋นห่วงเน่อ นะ ยายแดงแจ้งไปเลย เจ้า ยายแดงแจ้งไปแล้วเนาะ ขอบคุณยายแดง อี้ก่า อี้ก่า มีก๋ำลังใจ๋นะยายแดง สามรอบนี่นะ ยายแดงมานี่นะ เป๋นยาชุบล้างใจ๋ของศรัทธาญาติโยมตลอด อี้ก่า เนาะ ก็ได้ ท่านนะ หยังก่อ หยังก่อเนี่ย แม่บุญ กก อะ กก มีไหน กก แหมสายนึ่งเน่อ กก เนาะ เจริญปอน จากตี้ไหน จากตางใด เออ โยมหังเล่นไม่แต๊อะ เออ โยมเล่นไม่แต๊ แหมสายเดียวเน่อ อาตมาจะฮับแหมสายเดียวเน่อ เจริญปอน เจ้า ไหว้สาเจ้าเณร จากตางใด ถามหากี้นี่เหรอ อ๋อ แม่บุญมาแล้ว แม่บุญ กก กก จ๋ำไว้ ต๋าย 5997 อะ กก มาแล้ว กก อะ ฟังอยู่เจ้า ฟังอยู่ แล้วก็อันนี้เน่อ แม่บุญ วันเสาร์ วันเสาร์อาทิตย์ก็เจอกั๋น วันนั้น วันนั้นต้องขอสุมาอภัย วันนั้นอยู่ไม่ครบเทอมวันนั้น อ๋อ เป๋นหยัง มันได้ลุกเจ๊าน่ะ เออ เป๋นหยังเหรอ มันเป๋นหยังเนาะ คนเฮา ครับ มัน ก็ต้องมีก๋านจ๋ำเป๋นเนาะกั๋นเนาะ น่าก้า เจ้า ขอบคุณแม่บุญเน่อ เจ้า เจ้า ขอบคุณ เปิ้นจะฟังแหมเน่อ ครับ เมื่อคืนบุญเน่อ เจ้า เจ้า ไหว้สาเจ้า ไหว้สา ครับ แถมเมื่อคืนบุญก็เจอกั๋นนะโยมนะ เมื่อคืนบุญเราก็เจอกั๋น รอบเมื่อคืนก็ 2 ทุ่มเน่อ 2 ทุ่มถึง 4 ทุ่ม เดี๋ยวอาตมาก็ไม่ไปไหนนะ โยมก็เตรียมด้ายไว้นะ โยมก็เตรียมด้ายไว้นะ และอย่าเพิ่งไปจั๊กนะ ด้ายนะ อย่าเพิ่งไปจั๊กมันนะ เดี๋ยวมันปูดไปก่อนนะ อ้าว ศรัทธาญาติโยม อาตมาภาพได้บริหารเวลาก็ปอสมควรแก่ก๋านเวลา กำใดตี้มันเป๋นกำเล่นพ่องแต๊พ่อง ญาติโยมก็จะไปถือไปตือกั๋นเน่อ กำเดียว ช่วงอาตมาจะพักไปประมาณ 2 ชั่วโมงเกิ่ง อาตมาจะพัก แล้วกำเดียวช่วง 2 ทุ่มถึง 4 ทุ่ม ก็ปะกับรายก๋านธรรมะเพื่อชุมชนของอาตมา อันนี้เป๋นรายก๋านอาตมา วันนี้อาตมามาแตนเปิ้นบ่ดาย อาตมาก็เลยเล่นก้อมเล่นย่อยไปเนาะ ศรัทธาญาติโยมตี้เตรียมจะเอาน้ำมนต์ เตรียมไว้เลย เตรียมไว้เลย ช่วงตี้จะเอาน้ำมนต์ไว้ ในเมื่อค่ำนี้ 2 ทุ่มถึง 4 ทุ่ม รายก๋านธรรมะเพื่อชุมชน ศรัทธาญาติโยมอยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นเน่อ โรคภัยไข้เจ็บอย่าได้มี เฮาก็เป๋นก๋ำลังใจ๋หื้อยายแดง ดอกตะล่อม ดอยป่าโข่ง ดงป่าข่อยเนาะ ยายแดง ดอกตะล่อม ยายพรบ่ตานเปิ้นน่ะ ยายพรน่ะ ยายพรจะเอาเมื่อคืนบืนก่อน ยายพรจะโทรก๋างคืนน่ะ แหม ยายพร ขนาดก๋างวันนี่ยังหาว่าบ่ตานเตื้อเลย เอาเมื่อคืนได้วะเนี่ย โชคดีเป๋นของศรัทธาญาติโยมเน่อ วันนี้บ่ตา วันหน้าปะกั๋นแถมใหม่เน่อ ขอเจริญปอน